ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณแถมหลายสถานี ตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมตางนึ่ง นำมารายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ บ้านต้าร้องขี้ควาย ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ มาอู้จ๋าปบปะกับปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสรรพสาระมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อย ป้อหนาน และผู้จัดรายก๋านของสถานีวิทยุวัดฝายหิน ซึ่งเปิดถ่ายทอดออนไลน์เผยแผ่สารธรรมกำสอน 24 ชั่วโมง ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้สลับกับเสียงเพลง และก็ค่าวฮ่ำสารธรรมกำเก่า เปื้อนำมาฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้มีประโยชน์ก็ขอฝากไว้ประดับสติปัญญา สิ่งไหนตี้ฟังแล้วมันบ่เข้าท่าก็หื้อฟังหูซ้ายออกหูขวา แล้วกำอู้กำใดตี้ฟังแล้วทำหื้อปี้น้องต้านผู้ฟังแสลงใจ๋ ก็ต้องขอสุมาอภัยตวย สิ่งไหนตี้สามารถทำหื้อปี้น้องต้านผู้ฟังฮับฟังแล้วม่วนอกม่วนใจ๋ เป๋นสิ่งตี้สถานีวิทยุวัดฝายหินภาคภูมิใจ๋ และก็มีความยินดีหื้อบริก๋านด้วยความเต็มใจ๋ วันนี้ก็ได้มาปบปะกับปี้น้องต้านผู้ฟัง เหมือนปกติเป๋นประจ๋ำทุกวันพฤหัส ตั้งแต่เวลา 2 ทุ่มเกิ่งเป๋นต้นไป เฮาก็จะมาอยู่เป๋นกู้เป๋นกิม แก้ง่อมกั๋น ก็เป๋นรายก๋านตี้จาวบ้าน จาวบ้านปี้น้องต้านผู้ฟังมาจัด มาปบมาปะ นำเอาประสบก๋ารณ์มาเล่าอู้สู่กั๋นฟัง ร้อยอันปันเรื่อง สาระสะปะ สิ่งไหนตี้มีประโยชน์ก็ฝากไว้ ประดับสติปัญญา ฮู้ไว้ใจ๊ว่าใส่บ่าแบกหาม สิ่งไหนตี้ต้านได้ฮู้แล้ว ก็ฮู้เพิ่มไปแถม บ่ใจ้ได้แบกได้หาม แต่ว่าสาระสะปะของแต่ละคนนั้น ปี้น้องต้านผู้ฟัง ของแต่ละต้านตี้นำมาอู้ บ่ว่าจะเป๋นออกอากาศ บ่ว่าจะไปแสดงความคิดหัน ทุกส่วนตี้มีโอกาสได้ไปแสดงความคิดหัน มันย่อมจะแตกต่างกั๋นไป บ่นักก็น้อย มันจะเหมือนกั๋นไปหมดตึงมี เพราะว่ามันหลายจิตหลายใจ๋ ต่างคนต่างก็มีสติปัญญานักน้อย แล้วแต่พื้นฐานของใผของมัน เพราะฉะนั้นตึงวันเนี่ยก็เลยมีก๋านรณรงค์ มีก๋านอบรม มีก๋านประชุม มีก๋านประชุมแผน มีก๋านรวมกลุ่ม เปิ้นฮ้องว่าแบ่งกลุ่ม แล้วก็ไปรวมกั๋น จ้วยกั๋นกึ๊ด ว่าปี๋นี้เฮาจะเสนอแผนอะหยัง ปี๋หน้าเฮาจะเสนอแผนอะหยัง หลายๆ คน หลายๆ พื้นตี้มารวมกั๋นกึ๊ด แล้วก็ทำเป๋นแผนออกมา ว่าปี๋หน้าเฮามีแผนว่าจะทำอันนั้น จะทำอันนี้ มีเหตุผลจาใดเถิงจะทำ เมื่อเฮาทำไปแล้ว มันจะได้ผลอย่างใด เพราะฉะนั้น หลายคนหลายหัว มันดี ก็หยิบเอาปัญหามาเป๋นข้อตี้นึ่ง ข้อตี้สอง ข้อตี้สาม ข้อตี้สี่ ข้อตี้ห้า แล้วก็มาเลือกเอาว่าปัญหาใดมันมีความสำคัญ มีความจ๋ำเป๋นเร่งด่วน ก็เอาอันนั้นก่อน ทำอันนั้นก่อน เรียงไปต๋ามลำดับ ก่อนตี้เฮาจะดำเนินก๋านทำอย่างนั้น จะต้องเอาปัญหาออกมาก่อน สมมุติเฮามีวิสัยทัศน์ มีแนวว่าจะทำต๋ามเนี้ย เจ็ดข้อเนี้ย ก็มาเรียงว่าอันใดมันสำคัญ ก็ยกขึ้นมาเป๋นอันดับนึ่ง อันดับสอง อันดับสาม อันดับสี่ เนี่ย หลายคนหลายหัวร่วมกั๋นกึ๊ดมันดี เฮาจะต้องรวมกั๋นเป๋นกลุ่ม เป๋นเกลียวเดียว เหมือนกับมือเฮาตึง 10 นิ้ว มือเฮาตึงสองข้างเนี่ย จะต้องจ้วย ประสานจ้วยกั๋น ถ้าอู้เถิงในครัวเรือน ผัวและเมียก็จะต้องมีก๋านประสานสมานฉันท์ อาจจะต้องร่วมด้วยช่วยกั๋น เปิ้นฮ้องว่าสิทธิเสรีภาพ ในปัจจุบันนี้ บ่ว่าแม่ญิงป้อจาย ทัดเทียมกั๋นหมด ทัดเทียมกั๋นหมด พี่น้องต้านผู้ฟัง บ่มีใผเหนือใผสักคน สิทธิเต้าเดียวกั๋น เพราะต่างคนต่างทำมาหากิ๋นเหมือนกั๋น สมัยก่อนนั้นแม่ญิงเป๋นแม่บ้าน อยู่บ้าน บ่ต้องเยียะหยัง ผู้เป๋นสามีไปเยียะก๋านทำงานฮับจ้าง ผู้เป๋นสามี ผู้เป๋นผัวนี่ต้องฮับผิดชอบ ได้จื้อว่าเป๋นหัวหน้าครอบครัว ต้องหาเงินมาจุนเจือคนในครัวเรือนของตน ต๋ามฮีตฮอยโบราณแต่ก่อนเปิ้นทำกั๋นอย่างนั้น แต่มายุคปัจจุบันนี่มันเปลี่ยน คือมีความเสมอภาค ต้องร่วมด้วยช่วยกั๋น มันถึงจะอยู่ได้ เหมือนกับสองสามวันผ่านมาเนี่ย ได้มีโอกาสพบปะกับผู้ตี้อยู่ต่างด้าว ผู้ตี้อยู่ประเทศเมืองนอก ได้มาหา นั่งอู้กั๋นเป๋น 2 ชั่วโมง ก็ถามเถิงฮีตฮอยประเพณีของปี้น้องตางเมืองนอก เออ ว่าตางประเทศไทยเนี่ย เปิ้นมีวัฒนธรรม มีประเพณี มีฮีตฮอย เจ้นปู่ย่าต๋ายายมาละ เปิ้นนำปฏิบัติกั๋นนี่เนาะ ผัวก็เคารพเมีย เมียก็เคารพผัว นะ อยู่ในกรอบเกณฑ์ของศีลธรรม อู้เถิงประเพณีต่างๆ รวมมาเถิงก๋านทำมาหากิ๋น เปิ้นก็บอกว่า โอ้ มันเหมือนกั๋นเนี่ย ป้อหลวง เหมือนกั๋นนะ ฮีตฮอยประเพณีนี่ ตางบ้านเปิ้นนี่ ฮู้จะเข่งเหลือตางบ้านเฮาก่อน ปี้น้องต้านผู้ฟัง เวลาจะมีครอบมีครัว หรือว่ามีครอบครัวไปแล้วเนี่ย ไปทำนอกรีตก็บ่ได้นะ เหมือนกับปี้น้องเผ่าอาข่าเนี่ย ยกตั๋วอย่างหื้อเขาฟัง ตางประเทศนอกจะเป๋นอี้ก่อเนาะ ปี้น้องเผ่าอาข่านี่ เวลาเปิ้นมีก๋านละเมิด ผิดศีล ข้อกาเมเนาะ ลักลอบได้เสียกั๋น โดยบ่ได้บอกกล่าว บ่ทำต๋ามฮีตฮอยประเพณีตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติ ลักได้เสียกั๋นก่อนเนี่ย เปิ้นทำโต้ษ เอาหมูเครื่อง หมูวัยรุ่นหื้อคนตั๋ว มัดคอหมูหื้อจูงคนตั๋ว ไม้แส้เฆี่ยนหมู แวดบ้าน แวดเผ่า แวดสองรอบสามรอบ ปากก็เอิ้นไปตวย สองคนนี่ลักเล่นกั๋น ผิดผี ผิดผี มานั่งอู้กั๋น เปิ้นก็บอกว่า โอ้ บ้านเปิ้นก็เป๋นเยียะป้อหลวง เป๋นอย่างเดียวกั๋นเนี่ย แต่ว่ามันเดี๋ยวนี้ฮีตฮอยประเพณีมันก็ใค่ล่อย ใค่อันนี้ไปละ ใค่แปรเปลี่ยนไปละ เหมือนกับในเมืองไทยเนี่ย แต่ว่าเงิน ค่าเงินของเขาน่ะ มันมีน้อยกว่าของเงินไทย เขามาเมืองไทยนี่ ปี้น้องต้านผู้ฟังว่าจะต้องใจ๊เงินเต้าใดมาเมืองไทย เปิ้นอู้ฟัง โอ้ ผมเนี่ย หอมสตางค์ตี้จะมาแอ่วหาป้อหลวงนี่นะ ผมต้องมีเงินเป๋นแสนว่ะ มีเงินเป๋นแสนนะ ปี้น้องต้านผู้ฟัง เถิงจะมาเมืองไทยนี่ได้ โอ้ สบายไปบ่แป๊ว่าอั้นเต๊อะ เฮาก็มานึกใจ๋ เฮาเกยไปในประเทศของเปิ้น อย่างพม่าเอย อย่างลาวนี่เนาะ ก้าเปิ้นนั่งขายก๋วยเตี๋ยวได้เปื้อข้าวตอนนี่นะ ปี้น้องต้านผู้ฟัง ขายก๋วยเตี๋ยวเนี่ย เปื้อข้าวตอนเนี่ย ได้เงินเป๋นมัดๆ เป๋น 10 มัดปู้นน่ะ เปิ้นต้องเอาไปฝากธนาคารน่ะ เพราะนั้นเงินของเปิ้นกับเงินเฮาเนี่ย ก้ามันต่างกั๋น เงินแสนของเปิ้นนี่จะมาบ้านเฮาก็บ่กี่ปันบาท ก็มีโอกาสได้นั่งอู้แลกเปลี่ยนวัฒนธรรมกั๋น เปิ้นจะมาเจิญไปบ้านเปิ้น บ้านไหนบ่บอก ก็เดี๋ยวกั๋วมีคนหล่นไปตวย ก๋านงานนักหลายมากมายสะปะละขว้างบ่ได้สักอัน ราษฎร์กับหลวงนั้นก็งานเหมือนกั๋น ตึงมื้อตึงวันเลยว่างบ่ได้ ยังกึ๊ดเติงหาปี้น้องตังหลายเหนือใต้ตี้เกยฟังรายก๋านของป้อหลวงสว่างมาเมินแต๊ตั๊ก บ่ได้หนีหายลืมลายขว้างสัตว์ละหื้ออยู่หั้นหม่องใด ยังกึ๊ดเติงหาปี้น้องตังหลายบ่ว่าหญิงจาย ตึงหนุ่มตึงเฒ่า เพราะตั๋วม่อนข้ามัวเมาเยียะก๋านสะปะ หลายปี๋ผ่านมาดีดัก ปี้น้องต้านผู้ฟัง ได้อู้กับคุณแม่เปิ้น แม่อำพร ตันคำปวนเนี่ย ไหว้ไปกิ๋นก๋วยเตี๋ยวปากซอยลำเนาะ หลายปี๋แล้วนะ ยังบ่ได้ไปเลย ก่อนตี้จะนำเอาสาระสะปะมาเล่าฮู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟังก็ขอแจ้งประชาสัมพันธ์หน่อย กั๋นบ่ได้ประชาสัมพันธ์นะ มันตึงม่วนใจ๋เนาะ วันพูกนี้ตี้วัดป่าควายเหนือ หมู่ตี้ 1 ตำบลสันผีเสื้อ ก็จะมีตานกุฏิใหม่ เปิ้นจะมีปอยหลวง วันนี้วันตี้ 8 พูกวันตี้ 9 วันตี้ 10 วันพูกนี้เปิ้นจะตานครัวเนาะ ทำพิธีตานศาลา ตานครัว วันตี้ 10 ก็ตั้งแต่พูกนี้ไปก็ครัวตานจาวบ้านเข้าละ 10 11 12 ก็เป๋นครัวตานจาวบ้าน ก็ขอเจิญปี้น้องต้านผู้ฟังตังหลายตี้อยู่ใก้ตำบลสันผีเสื้อก็มาร่วมงานทำบุญฉลอง เปิ้นฮ้องว่ากุฏิสงฆ์ ฉลองก็คืองานปอยหลวง ตี้วัดป่าควายเหนือ หมู่ตี้ 1 ตำบลสันผีเสื้อเนาะ อันพูกเปิ้นมีทำบุญ แล้วก็ในวันตี้ 15 14 ตี้เถิงนี้เป๋นวันเดือนดับ เดือน 5 ดับพอดี ตางพระสงฆ์องค์เณรของวัดร่องอ้อก็จะได้ไปปฏิบัติศีลภาวนาอยู่ตี้สุสานนะ บ้านหนองป้อม จะได้ทำบุญล้างสุสาน ตานหน้าปี๋ต๋ายเก่าเน่าเมิน ทอดผ้าปังสกุล นำเอากระดูกหรืออัฐิตังหลายตี้ระเกะระกะอยู่ต๋ามต้นไม้เส้นหญ้า ไปลงหลุมหื้อมันเสี้ยง ก็จะได้ทำก๋านปัดเสนียดจัญไร ตอดถวายผ้าปังสกุล มีก๋านทำบุญอุทิศเถิงคนต๋าย ในวันตี้ 13 นั้นตลอดทั้งวัน และเมื่อคืนของคืนวันตี้ 13 กุมภาพันธ์นี้ก็ตลอดทั้งคืน วันตี้ 14 ต๋อนเจ๊า ก็จะได้ทำบุญตักบาตร ตานธรรม แล้วก็เลิกประมาณสัก 11 โมงก็น่าจะเสร็จสิ้นละ ก็ขอแจ้งร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น และวันตี้ 4 มีนาคม 2561 เวลา 9 โมงเป๋นต้นไป พี่น้องต้านผู้ฟัง ตี้ลานหน้าวัด วัดร้องอ้อ ก็จะมีขบวนผ้าป่า พร้อมกับขบวนลูกนิมิต โดยตี้วัดร้องอ้อนั้นจะมีก๋านตอดผ้าป่าสามัคคี โดยคณะพี่น้องเครือข่ายสายญาติธรรม บรรดาญาติพี่น้องมิตรแก้วสหายเปื้อนฝูงตี้เป๋นประธาน แปดจังหวัดภาคเหนือ แต่ละจังหวัดจังหวัด โดยก๋านนำของป้อหลวงสว่าง ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ คณะกรรมการ คณะเจ้าหน้าที่ หลายฝ่าย ก็จะได้ตอดผ้าป่าสามัคคีตี้วัดร้องอ้อในวันตี้ 4 เมื่อเฮาตั้งขบวน แล้วก็เคลื่อนขบวนเข้าสู่ในวัดเสร็จเรียบร้อย ก็จะมีพิธีสืบชะตาหลวง มีพิธีสะเดาะเคราะห์เสริมดวง สัมโมทนียคาถา แล้วก็ถวายผ้าป่า ถวายลูกนิมิต ตี้บนพระวิหารวัดร้องอ้อ ก็จะถวายลูกนิมิตจ๋ำนวนเก้าลูก ต้องขออนุโมทนาบุญกับคุณพัฒนันท์ แสงปัน หรือว่าปี้เพน บ้านหมู่ตี้ 8 ตำบลต้าบางตาล บ้านบวกโค้งเหนือ อำเภอสารภี จังหวัดเจียงใหม่ และก็คณะของเปิ้นก็มีคุณสิริ สุภาวรรณ สูเลอร์ คุณกิ่งแก้ว หอมสม คุณสมศรี แสนกลางเมือง คุณปิยาพร แสงปัน คุณแสงทอง บุญปั่น คุณกมลพร บุญปั่น คุณดวงตา วุฒิศิลป์ คุณพัฒการ วุฒิศิลป์ นี่ร่วมกั๋นเป๋นเจ้าภาพลูกนิมิตสามลูก คุณอ้ำ คุณนุ้ย และเปื้อนแถมสองลูก พระอาจารย์ชัย กันตาวิโร นึ่งลูก ป้อหลวงสว่าง ธาตุอินจันทร์ นึ่งลูก คุณอำไพ คาบภูคำ พร้อมด้วยคณะญาติ และก็ลูก ก็ฮับเป๋นเจ้าภาพลูกนิมิตนึ่งลูก คุณอ้อ พร้อมกับคุณโจ โจเซฟ อุดมผล คุณศิลักษ์ ซ้ำซอง นี่ก็ฮับเป๋นเจ้าภาพลูกนิมิตลูกนึ่ง ในวันอาทิตย์ตี้ 4 มีนาคม 2561 ก็จะมีก๋านถ่ายทอดเน่อ ปี้น้องต้านผู้ฟัง บ่ได้มาอยู่บ้านฟังก็ได้ ก็จะถ่ายทอดตลอดรายก๋าน เพื่อจะถ่ายทอดไปเมืองนอก ปี้น้องต้านใดตี้สามารถมาได้ ขอหื้อมาเถิงวัดร้องอ้อเต๊อะ หื้อเอาลูกหลานเอามาป่อยไว้ตี้วัดหั้น ดู โอ้ ยังเปิ้นเจ้าคน เออ เอามาละไว้ตี้วัด เหมือนคุณแม่ปุ้น ร้องวัวแดง บ่ปะกั๋นเมินน่ะ อ้างจะไปหลายเตื้อ บ่ได้ไปสักเตื้อ ถ้าฟังรายก๋านอยู่ คุณแม่จะมาก็ได้เน่อ เออ ลูกหลานเอามาส่งไว้ตี้หน้าวัดร้องอ้อ เออ กิ๋นข้าวแลงแล้ว ป้อหลวงจะหื้อละอ่อนไปส่ง กิ๋นข้าวตอน บ่ใจ้กิ๋นข้าวแลง แล้วก็เอาถ่ายทอดตั้งแต่เวลา 9 โมงเกิ่งเป๋นต้นไป น่าจะพิธีต๋ามพุทธศาสนานี่จะเริ่มเวลา 10 โมงนะปี้น้อง แต่ว่าเฮาจะถ่ายทอดก่อน เพื่อจะได้บรรยาย ใผไปใผมา โอ้ อุ้ยแก้วก็มา อุ้ยมอก็มาเนาะ และต๋อนบ่าย มันเป๋นเวลาตี้ป้อหลวงจัดรายก๋านพอดี บ่ายโมงเถิงบ่าย 3 ก็จะได้เจิญปี้น้องตี้มีความสนใจ๋ มาจ๊อยมาซอ มาอ่านข่าวสดๆ หื้อปี้น้องต้านผู้ฟังตางบ้านเปิ้นฟัง เจิญเน่อ ก็จะหื้อ ก้าน้ำมันรถ คงมีก๋านประกวด มีคนโทรถามมา เพราะว่าเจ้าภาพตี้เฮาประกวดคราวนั้น เปิ้นยังปิ๊กมาเลย ปี้น้องต้านผู้ฟัง โทรติดต่อก็บ่ได้ รอหื้อเปิ้นโทรมาอย่างเดียว นี่ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ว่าวันตี้ 4 มีนาคม 2561 เฮาจะได้ร่วมกั๋นตอดถวายผ้าป่าเปื้อสมทบทุน สร้างกุฏิสงฆ์หื้อมันแล้ว ต๋อนนี้ยัง 20 เปอร์เซ็นต์นะ 20 เปอร์เซ็นต์นะ ปี้น้องต้านผู้ฟังลองมาผ่อเต๊อะ ใจ๊ทุนทรัพย์ตึงหมด 3 ล้าน 5 แสน ตี้ว่ามีความจ๋ำเป๋นตี้ต้องหื้อมันแล้ว เนื่องจากว่ามันจะเข้าหน้าฝนหน้าลม กุฏิหลังเก่านี่มันเก่านักแก่ กันเวลาลมมามันไหว กันฝนตกมันฮั่ว ประก๋านตี้สำคัญตี้สุดนี่กั๋วไฟลัดวงจร เพราะมันเกยลัดมาสองเตื้อละ มาจ้วยกั๋นต่อยอดว่า ต่อยอดสร้างกุฏิสงฆ์หื้อมันแล้ว ปี้น้องต้านผู้ฟัง เป๋นก๋านเติมบุญเติมกุศลหื้อมันแล้ว ต๋ามก๋ำลังของใผของมัน และก็มากิ๋นข้าวตอนตวยกั๋นเป๊ะ ป้อหลวงก็กะว่าจะเอาหยังมาเลี้ยงดีเนาะ เอาอย่างอื่นมาเลี้ยงมันก็บ่เป๋นเส้นเป๋นสาย สงสัยถ้ามันยำวุ้นเส้นก็น่าจะเป๋นขนมจีนน่ะ เออ ถ้าว่าขนมจีนมันบ่ใจ้ของเฮาก็ว่าขนมเส้นน่ะเนาะ แปลกนะ ขนมเส้นเนี่ยเอามาใส่ซีอิ๊วแล้วเอาไปคั่ว เอาหอมเจียว อ่อยหื้อหน้อย กิ๋นกับข้าวลำขนาด วันนั้นไปนั่งกิ๋นตวยใผพุ้นนะ ในโรงแรม เอาแก๋งหยังมากิ๋นก็บ่ลำ ปี้น้องต้านผู้ฟัง ตักเอาแก๋งหยังมากิ๋นก็บ่ลำ เพราะว่าเริ่มแก่ตั๋วมาละ กิ๋นข้าวบ่ลำละ หยังมากิ๋นก็ตึงบ่ลำ โอ้ ตกถามวันเปิ้นเอาขนมเส้นนี่นะ ขนมจีนเนี่ย ไปสูนกั๋นตึงซีอิ๊วอะ แล้วมาคั่วเอาหอมเจียวเข้าอ่อยหน้า เอาหอมป้อมเข้าอ่อยหน้าหื้อหน้อย เอามากิ๋นกับข้าวลำแต๊ลำมากเว้ย แล้วก็กิ๋นแล้วก็ใค่หัวกั๋นนะเนี่ย เฮากิ๋นข้าวกับข้าวนะ กิ๋นอย่างอื่นตึงบ่ลำว่ะ เออ คนเฮาถ้าอายุนักมาเป๋นแบบนี้แต๊ กิ๋นหยังหยังตึงบ่ลำ เออ มาลงเอยกิ๋นขนมเส้นกับข้าว เออ เปิ้นฮ้องว่าหมี่ขนมเส้นเนาะ เออ อาจจะทำขนมเส้นก็ได้ มันเป๋นเส้นเป๋นสายดี โหแล้ว แก๋งอะหยังอะ แก๋งบ่าฟักโมน มันเป๋นก้อมเป๋นแก้มเลย หายแซ็บกั๋นหมด กึ๊ดจะไปกิ๋นก๋วยเตี๋ยวตี้ปากซอยบ้านคุณแม่อำพร ยังบ่ได้ไปได้ 3 ปี๋ละ กันว่าจะมัดบ่ต้องมัดด้วยป๋อ กำปากกำคอมัดกั๋นก็ได้ กำอู้กำจ๋า เหมือนจักบอกใบ้ หากอู้ออกไปเคร่งครัด จักก๋ายเป๋นเจื้อกผูกมัดจิตใจ๋คน อันเนี้ย เฮาก็ต้องอาใจ๊กำอู้กำจ๋าเนี่ย ปี้น้องต้านผู้ฟัง มาอู้มาจ๋ากั๋นก่อน ทำความเข้าใจ๋กั๋น หันอกหันใจ๋กั๋น เวลามีก๋านมีงาน ก็ไปมาหาสู่กั๋น หลายครั้งตี้ได้นัดหมายไปว่า เออ จะไปหั้นไปนี่เนาะ พอเถิงเวลามาไปบ่ได้สักกำ เพราะอะหยังตี้มันไปบ่ได้นะ เพราะอะหยัง ปี้น้องต้านผู้ฟัง เพราะว่าเฮามีหน้าตี้ เฮามีหน้าตี้ หน้าตี้ก็คือก๋านงานเนี่ย อย่างเฮาเป๋นผู้นำหมู่บ้านนี่ เป๋นป้อหลวงบ้านนี่ และอำเภอเมืองบ่ใจ้เหมือนอำเภอรอบนอก งานมันจะเพิ่มขึ้น ทำหลายเต้า จับใส่บางคนเดือดร้อนมาหาบ่ได้ก็บ่ปะ ก็ไม่ไปปะอีกเด้ วันนึ่งเป๋นบ่ฮู้กี่อย่าง บางทีเฮานัดหมายกั๋นไว้จ๊ะดี ว่าวันนี้เฮาจะทำอันนั้นทำอันนี้ ไปบ่ได้สักกำ เพราะว่ามีภารกิจ มีกำสั่งด่วนลงมาว่าต้องอั้นต้องนี้ ในช่วงมกรานี่ ป้อหลวงก็นึกว่าสักป๋ายเดือนมกรานี่ก๋านมันว่างละ เฮาจะปอมีเวลาไปหั้นไปนี่พ่อง บ่ว่างเลยพี่น้องต้านผู้ฟัง บ่ว่างสักวันเลย มีเวลาน้อยเดียว น้อยเดียว ขนาดญาติธรรมตี้เกยอยู่ตวยกั๋นตี้กรุงเทพฯ อยู่ตวยกั๋นตี้กรุงเทพฯมาเป๋นเวลาหลายปี๋ เจ๊าก็กาแฟ บ่ายก็กาแฟ เจ๊านอกจากกาแฟแล้ว ถามว่าเตี้ยงนี้ลุงหนานจะทานอะไร รวมไปเถิงต๋อนบ่าย อันใดดีๆ ลำๆ นี่ เซาะมาหื้อลุงหนาน เหมือนลูกเหมือนหลาน ทำอยู่อย่างนั้นเป๋นเวลาเป๋น 2-3 ปี๋ บ่หื้อได้ขุ่นข้องหมองใจ๋ เรื่องบ่ดีตึงบ่มาหื้อฮู้ ปฏิบัติเหมือนกับตุ๊เจ้า เหมือนกับเป๋นป้อเป๋นแม่ของเขา ปิ๊กมาเจียงใหม่ก็มาส่งเถิงบ้าน บ่าเดี่ยวนี้เป๋น บ่สบายอยู่โรงพยาบาล ยังมีเวลาได้ไปหาเลย พี่น้องต้านผู้ฟัง มันไปบ่ได้ เพราะมันใจ๊เวลาหลายวัน นอนอยู่โรงพยาบาล ได้ก้าหื้อก๋ำลังใจ๋ไป ว่าหื้อพักผ่อนนักๆ หื้อฟังหมอ ผ่าตัดเอาไตออกไปข้างนึ่ง เอานิ่วออกจากอะหยังบ่ฮู้ทำ บ่มีเวลาไปหาเขา แต่ใจ๋นี่มีปุ้นละ ใจ๋นี่มีปุ้น เนี่ย บางทีว่า เออ เดือนมกราป๋ายเดือนนี้น่าจะว่างพ่อง เออ ซ้ำบ่ว่าง กุมภาก็ซ้ำติดๆ กั๋นไปจ๋นเถิงวันตี้ 20 ปุ้น มันยั้งบ่ได้สักอัน อย่างวันตี้ 20 นี่ก็องค์การบริหารส่วนจังหวัด เปิ้นเจิญไปประชุม แล้วก็ได้ฮับเกียรติเปิ้นแต่งตั้งหื้อเป๋นคณะกรรมการประชาคมระดับอำเภอ ไปเป๋นตั๋วแทน ไปร่วมประชุมในวันตี้ 20 วันตี้ 15 16 นี่ อำเภอเมืองเจียงใหม่มีโครงการอบรมหื้อความฮู้กำนันผู้ใหญ่บ้าน เถิงแม้ว่าป้อหลวงจะเกษียณแล้วนะ ทำบ่กี่วันนี่เกษียณแล้วนะ พี่น้องต้านผู้ฟัง ก็ต้องได้ไป เพราะเฮายังอยู่ในต๋ำแหน่งอยู่ ก็ต้องได้ไป เนี่ยมันบ่ว่าง ไปเรื่อยๆ มีมาเรื่อยๆ บางทีนัดหมายเปิ้นจะดี เปิ้นมาจองไว้ ขอไปฮ้องขวัญแต่งงาน ตี้จริงเสียงตึงบ่ดี ไปฮ้องขวัญเนี่ยมันตึงบ่ม่วนเสียงหยังอะ แต่เปิ้นต้องก๋านหื้อเฮาไปอะ พี่น้องต้านผู้ฟัง เสียงเนี่ยอย่างใดก็ได้ ขอหื้อไปนั่งอยู่หั้นเต๊อะ ขอหื้อไปได้มาไหว้มาวอน บางตี้ถ้าบุญเฮามีเฮาก็ได้ไป คืองานมันมาสด บางตี้เฮาจะไปตั้งใจ๋ไปจัดดี เออ มีงานหลวงลงมา ป้อหลวง ต้านนายอำเภอหรือต้านผู้ว่าหรือเจ้านายตี้ประสานกับเฮาโดยตรงเนี่ย เปิ้นเจิญไปหั้นไปนี่จ๋ำเป๋นน่ะ พี่น้องต้านผู้ฟัง เฮาว่าบ่ไปบ่ได้ เฮาว่านัดอันนั้นอันนี้ไว้ก็บ่ได้ เพราะฉะนั้นในเนี่ย เรื่องด้านเนี้ยยอมเสีย เพราะว่าเฮามีหน้าตี้ แต่สมัยครูบาอาจ๋ารย์ของป้อหลวงอู้เถิงอดีตของหลวงป้อพระครูโสภณบุญญาภรณ์ หรือวัดตุ๊ลุงทอง อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริมเจียงใหม่ หลวงป้อเป๋นนักเทศน์ตี้มีคนเคารพนับถือ ฮู้จักไปได้ค่อยเกิ่งประเทศ ตุ๊เจ้า ตุ๊จก ตุ๊ลุงทอง 13 กัณฑ์นี่นะ ถ้าว่าตุ๊จก 13 กัณฑ์เนี่ย จะมีตุ๊ลุงทองเนี่ย เตศน์มาตั้งแต่เฮาเป๋นละอ่อน มาจ๋นเถิงเป๋นคนใหญ่ เปิ้นจะถือสัจจะ คณะพระเถระครูบาอาจ๋ารย์ บ่ใจ้ว่าก้าตุ๊ลุงทอง หมายเถิงทุกต๋นทุกองค์ ปี้น้องต้านผู้ฟัง สมมุติว่าใผมานิมนต์เนี่ย ได้ฮับนิมนต์แล้ว ฮับต่อบ่ได้แล้วลูก โอ้ วันนี้ขอนิมนต์หลวงป้อไปหั้นเน่อ เวลา 9 โมง 9 โมงต้องมีปู๊นละ เฮาจะว่าเฮาฮับนิมนต์ไปแล้ว บ่ไปก็บ่ได้ ต้องไป อดีตครูบาอาจ๋ารย์ของป้อหลวงเปิ้นอย่างนั้นน่ะ มีอยู่วันนึ่งฝนตกฟ้าฮ้อง ปี้น้องต้านผู้ฟัง โอ้ย เป๋นฝนเป๋นลม ต้นมะม่วงนี่ไหว ต้นเป๊าต้นตาล บริเวณในวัดน่ะ โน้มไปก็โน้มมา มะม่วงผลหมากรากไม้หล่นลงเป๋นก๋องๆ กิ่งไม้หัก ไม้ตูบ ก็บอกว่าหลวงป้อเฮาบ่ไปบ่วันนี้ บอกหื้อเปิ้น สมัยก่อนมันบ่ใจ้ตันสมัยลูก ปี้น้องต้านผู้ฟัง โทรศัพท์มือถือนี่มันบ่ใจ้มี มันบ่ใจ้มี เมื่อปี๋ 2513 14 15 นี่มันบ่ใจ้มีน่ะ ถ้ามันจะมีก็มีอันนั้นน่ะ โมโตโรล่าตี้เปิ้นหิ้วตวยน่ะ อันนั้นยังมาเมื่อปี๋ 2517 18 นี่ก้า สมัยนั้นมันมี วันนั้นหลวงป้อเปิ้นจะได้ไปเตศน์ตี้จอมตอง ปุ้น สามหลังปุ้น ปี้น้องต้านผู้ฟัง บ่ใจ้จอมตอง สามหลัง สามหลังนี่สันป่าตองเนาะ ใก้เถิงจอมตองปุ้นละ เปิ้นได้ไปเตศน์ตี้ปุ้น ฟ้าแมบฟ้าฮ้อง เป๋นเวลาประมาณ 6 โมงป๋ายก็ยังบ่ยัง 6 โมงมาแลงนะ ตะฮอดรถของป้อหวง ป้อหวงนี่เปิ้นขับรถเจียงใหม่ลำปาง อยู่ตี้วัดอุปคุตต๋อนนั้น เปิ้นจะมาฮับส่งหลวงป้อไปเตศน์ ก็มาฮับ มุ่นมาตึงฝนตึงลมน่ะ เหตุใดเปิ้นเถิงมุ่นมาตึงฝนตึงลม เพราะว่าหลวงป้อนี่เปิ้นจะถือ ว่าเวลาฮับปากใผแล้ว บ่ว่าฝนจะตก ฟ้าจะฮ้อง แดดจะออก น้ำจะนอง ต้องไปเถิงปุ้นหื้อได้ เพราะฮับปากเปิ้นแล้ว ก็ปากั๋นไป ปี้น้องต้านฟัง ป้อหลวงเป๋นเณร ก็นั่งตังหลัง เอาเก๊าไม้เส้นง่ามตึงหักกูด ล้มระเนระนาด ตลอดเส้นตาง ไปจ๋นเถิงสันป่าตองปุ้น เปื้อไปเถิงปุ้น ประมาณ 9 โมงป๋าย 3 ทุ่มป๋าย ก็มีคนรอฟังเต็มมัน ไฟบ้านเปิ้นก็ดับต๋ามเตียนไขกั๋นยอกๆ แงกๆ สมัยนั้นน่ะ เครื่องเสียงก็มี หลวงป้อก็เตศน์ปากเปล่า เนี่ย ปี้น้องต้านผู้ฟัง เวลาอย่างเฮาเป๋นพระสงฆ์เนี่ย เฮาฮับปากกับเปิ้น เฮาต้องทำ ถ้าว่าได้ก็ต้องได้ ว่าบ่ได้ก็คือบ่ได้ ว่าบ่ดีก็คือบ่ดี แล้วอันสมัยก่อนเถิงเจื้อฟังครูบาอาจ๋ารย์ ถ้าครูบาอาจ๋ารย์ว่า โอ้ย จะบ่เยียะนะ บ่ดีนะ บ่เยียะละ เออ แล้วก็ทำหื้อคนตังหลายเหล่านั้นได้ดิบได้ดี ลูกศิษย์ลูกหาของหลวงป้อเปิ้นเป๋นตำรวจทหาร เป๋นหมอ เป๋นพยาบาล เป๋นทำงานดีๆ ตังนั้น เพราะเปิ้นเจื้อฟังครูบาอาจ๋ารย์ อันนี้เป๋นสิ่งตี้นำมาเล่าอู้สู่กั๋นฟัง และต่อมาเฮาได้มาเป๋นคนบ้านเนี่ย ปี้น้องต้านฟัง โดยเฉพาะเป๋นผู้ใหญ่บ้าน มันมีต๋ำแหน่งมาฮัดตั๋วเฮา บางทีนัดกั๋นไว้จะดี เออ เฮาซ้ำได้ไปประชุม ขาดก็บ่ได้ เอาใผแตนก็บ่ได้ บางอย่างนี่เอาผู้จ้วยไปแตนได้ อย่างวันนี้บ่มีใผไปแตนสักคนอะ เนี่ย บางอย่างเอาไปแตนได้ แต่บางอย่างบางกรณีเนี่ยมันแตนกั๋นบ่ได้ ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง แต่เจ๊านี้เปิ้นก็โทรหา ย้ำมาแถมว่าวันตี้อะหยังก็จ๋ำบ่ได้ละ จ๋ำบ่ได้เน่อ เจ้าจองไว้ไหนลูก ก็บ่แน่ใจ๋ ถ้าว่ามีงานตางเบื้องบนลงมาทับเนี่ย ก็ไปได้ต๋ามตี้นัดหมายกั๋นไว้ อันนี้ก็เป๋นเรื่องตี้ต้องทำความเข้าใจ๋ ก็จะเอาข่าวของแม่อุ๊ยศรีแก้ว ศิรินทร์ มาอ่านหื้อฟังแถมกำเน่อ คนตี้จะฟังธรรมบางทีก็เตรียมไว้เต๊อะ ก็เดี๋ยวเถิงได้ฟัง แล้วจะว่ารายก๋านของป้อหลวงนี่หยังเอาก็ธรรมบางทีมาเปิดเนาะ ก็คนมาใค่ฟังอะ ปี้น้องต้านผู้ฟัง เนี่ย จะเข้ารายก๋านเนี่ย ขอป้อหลวงเปิดธรรมะทีมกั๋นเนี่ย ผมจะอัดไว้อะ เออ ผมจะอัดไว้ ตี้อัดไว้แล้วเนี่ย เสียงมันบ่ดีว่ะ เดี๋ยวนี้ผมยืมเครื่องเขามานี่ ผมยืมเครื่องเขามานี่ อย่างนี้ไปส่งอย่างมานี่ละ ยืมเครื่องเขามาเตรียมอัดนี่ เออ ก็เดี๋ยวจะเปิดหื้อ ใจ๋เย็นๆ ยิ่งดึกยิ่งดี เพราะว่ามันมีใผมากวน ละอ่อนก็หลับละ อี่ป้อเป็ดมันจะว่าฮ้องดังเนี่ย โบ้ บาดต๋อนนี้บ่หลับบ่นอนเนี่ย บทนี้ จักเล่าไขจ๋า ของบ่ดีนาจะไปเข้าใก้ แสนอันตรายยิ่งนัก หื้อหมั่นฮิหาเงินทองสิ่งทรัพย์ไว้กิ๋นเมื่ออั้นปายลูน เหมือนปวกเหมือนมด ขุดดินแป๋งจุ๋ม สะสมทูนเอาไว้สืบสร้าง หื้อหมั่นยุบกำ มือมีสองข้างฝึกฝนทนเอาลูกรัก เฮามีปั๋ญญา เหมือนเฮามีทรัพย์บ่นับอ่านได้ราคา เฮียนเอาไว้เต๊อะลูกหลานบุตร ลูกน้อยบุตรา เฮามีปั๋ญญากิ๋นตึงบ่เสี้ยง มีดมุยบ่ฝน มันจั้งเป๋นขี้เมี่ยง สับไม้บงบ่แป๊ ลูกรักป้อเหย อย่าไปท้อแท้ หื้อลูกอยู่ถ้อยฟังกำ ป้อขอบอกไว้ หื้อลูกได้จ๋ำ หื้อเตียวต๋ามตาง คนแก่คนเฒ่า กูณพระปิต๋าผู้บังเกิดเกล้า ได้ปกห่มเฮาสะปะ ป้อเป๋นพรหม แม่เป๋นพระ เป๋นฉัตรร่มจ้องมุงบน เป๋นอริยะโคตมะต๋น อุ้มข้ามสายชลทะเลน้ำกว้าง ป้อนี้เปรียบเหมือนเสาเฮียน เสาบ้าน แม่เป๋นตงแวงจ้วยยึด ป้อเปรียบเหมือนต้นกาลพฤกษ์ ลูกอยากได้หยังอันใด เลือกกิ๋นเลือกใจ๊ได้ต๋ามเปิงใจ๋ ตุ๊กข์เปียงใดป้อทนเปื้อเจ้า ปิต๋ากุณังผู้บังเกิดเกล้า มีพระคุณล้นป๊น ป้อเป๋นสำเปา หื้อเฮาขี่ป๊น เถิงฝั่งก้ำหน้ากงกา หากป้อดับจิต จ้วยปิดหนังต๋า หื้อป้อ หื้อปากั๋นมาหามป้อใส่ล่อง เต้านี้แลนายเหย อันนี้ก็เป๋นกำค่าวของคุณแม่อุ๊ย ศรีแก้ว ศรีนิล ปี้น้องต้านผู้ฟัง บ้านแม่แก้ดน้อย ต๋ำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่ เป๋นแฟนรายก๋าน เป๋นเจ้าของรายก๋านของป้อหลวงก็ว่าได้ เพราะว่าเปิ้นส่งค่าวมาหื้อเป๋นร้อยสองร้อย ฟังรายก๋านตั้งแต่ป้อหลวงจัดรายก๋านมาปี๋แรกๆ ละ เขียนค่าวหื้อ ยังนักอยู่นะ เป๋นซาวบ่ได้อ่านเตื้อ เป๋นเจ้าของรายก๋านของป้อหลวง คุณแม่อุ๊ย ศรีแก้ว ศรีนิลนี่นะ อันนี้เป๋นกำค่าว เปิ้นสอนบ่หื้อลืมป้อลืมแม่ คุณพระปิต๋าผู้บังเกิดเกล้า ได้ปกห่มเฮาสะปะ ใค่ได้หยังก็ได้หมด ป้อแม่นี่เป๋นแก้วต๋าดวงใจ๋ของลูก ลูกเป๋นแก้วต๋าดวงใจ๋ของป้อของแม่ จับใส่ซ้ำคนนี่บ่หื้อลูกเยียะหยัง จะล้างถ้วยบ่ได้ยังบ่หื้อเยียะ อยากกิ๋นหยังข้าวเตาะน้ำเนาะ เออ พอตั๋วตกอับมาเอาแล้ว ลูกจ้วยเหลือตั๋วเก่าบ่ได้ บางคนล้มหายต๋ายจากไป ลูกเต้าหากิ๋นคนเดียวบ่ได้ จะเจียบ ปรียบไปเหมือนลูกเศรษฐี บ่ลูกเยียะอะหยังสักอย่าง พอป้อแม่ต๋ายไปลูกก็ขายสมบัติหลักฐานกิ๋นไปกำน้อย กำน้อย กำน้อย บ่กองหมด ได้ก๋ายเป๋นขอทานน่ะ ปี้น้องต้านผู้ฟัง ใผตึงบ่ผ่อหน้าผ่อต๋า มันเยียะหยังบ่จ้าง เปิ้นฮ้องว่า กำโบราณบอก ถ้าฮักงัวหื้อผูก ถ้าฮักลูกหื้อตี๋ คนสมัยบ่าเดี่ยวลองไปด่าลูกมันผ่อกะ โอ้ เจ้าเลี้ยงมาตึงบ่เกยด่าเกยว่า บ่เกยเคี่ยงเกยตี๋ มีสิทธิ์อะหยังมาด่าลูกเจ้าหรอ คนสมัยบ่าเดี่ยวอะ น่ะ ลูกมันลึกอะ ปี้น้องต้านผู้ฟัง ลูกมันลึกมันลึง โอ้ ปัญหาสังคมนักหนาปาป้าน เพราะหยัง เพราะเฮาบ่จ้างสอนละอ่อน ถ้าป่อยหื้อเขาใหญ่ไปแล้วมันดัดยาก เฮาจะเอาหยังมาสอนน่ะ ปี้น้องต้านผู้ฟัง ก็เอาศีลเอาธรรมเนี่ย ฮีตฮอยประเพณีตี้ปู่อุ๊ยแม่อุ๊ยเฮาเปิ้นปฏิบัติมา ยกตั๋วอย่างหื้อเขาฟัง เปรียบเทียบเขาอะ มันอู้เข้าไป กำเดียวเขาตึงฟัง กำเดียวมันได้เข้าอยู่ในอกในใจ๋เขาปู๊น เพราะนั้นรายก๋าน บ่ว่าจะเป๋นธรรมะ บ่ว่าสาระสะปะสะเปด ตี้ฟังแล้ว นำไปเป๋นข้อคิด แล้วเอาไปเตื๋อนลูกเตื๋อนหลาน เอาไปสอนไปบอกหื้อเขา คนเฮามันมีความฮู้บ่ใจ้เต้ากั๋นนะ ปี้น้องต้านผู้ฟัง บางคนนี่อู้หักไม้ตวยปอบ่ตันนะ แต่ลองมาสานก๋วยแข่งกับอู้ผ่อกะ มันเยียะบ่จ้างหรอก บางคนอู้สอนเปิ้นสะปะก๋านเกษตรอย่างนั้นน่ะ เยียะอย่างเอี้ย เยียะสวนอย่างนั้นน่ะ ลองหื้อมันไปปลูกข้าวผ่อ มันก็เยียะบ่ได้ เพราะคนเฮามันฮู้บ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง นี่เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง และละอ่อนบ่ได้ฟังรายก๋านนี้ มีว่าคนใหญ่หมดฟัง คนเฒ่าคนแก่ตี้เปิ้นนอนบ่หลับ ป้อน้อยป้อหนาน ก้าหื้อก๋ำลังใจ๋กั๋น ถ้าใผมีเวลาจะมาจัดรายก๋านตวยป้อหลวงก็ได้เน่อ เวลาป้อหลวงมีนัก บ่ต้องเสี้ยงหยังสักอย่าง ป้อหลวงเป๋นคนโทรไปหา ป้ออุ๊ยแม่อุ๊ยตังหลาย เปื้อจะถ่ายทอดภูมิปัญญา ภูมิปัญญาปื้นบ้านของคนเฮานี้ มีราคาประมาณบ่ได้ ปี้น้องต้านผู้ฟัง ประมาณก็คือว่าประมาณก้าบ่ได้ บ่าเดี่ยวนี้คนตางเมืองนอกเมืองนานี่เปิ้น โอ้ย ต้องก๋านขนาดภูมิปัญญาปื้นบ้านของจาวล้านนานี่ ตางเมืองเหนือเฮานี่ เพราะหยังมันมีก้า ภูมิปัญญาปื้นบ้านของคนตางเหนือเฮานี้ ของล้านนาเฮานี้ มันทำหื้อมีความผูกพัน มันทำหื้อเกิดความสามัคคี มันเป๋นหัวใจ๋ของสังคมชุมชน ทำหื้อคนฮักความสมัครสมานสามัคคีกั๋น เปิ้นเลยใค่ได้วัฒนธรรมประเพณีอันเนี้ย ภูมิปัญญาปื้นบ้านตังหลายตังหลายเหล่าเนี้ย รวมๆๆๆๆ ใค่ได้ไปอยู่ไว้บ้านเปิ้น ความฮู้ท่วมหัวเอาตั๋วบ่ป๊น หลงเข้าอบายคอกคุก ต๋ามหลักเก๋ณฑ์คนเฮามนุษย์ ได้ล่ามโซ่ติดตวน ป้อแม่ฟูมฟักแสนฮักแสนหวง ไห้ต๋าปอบวม จ้วยลูกบ่ได้ แสนตุ๊กข์โขมโนฮ้อนไหม้ เหมือนกับเพิงไฟวู่ลุก เปิ้นเอาไปขังรวมกั๋นในคุก เหมือนกั๋นหมู่อั้นงัวควาย พ่องก็โดนซ้อมจ๋นปอเกือบต๋าย ลวกเปียงใดก็ง่าวเปียงอั้น ขนาดเปิ้นแป๋งก๋ำแปงกีดกั้น ยังลู่กั๋นเข้าไปเหยียดยัด บ่าทีประตู๋วัดก๋ายกั๋นดังอั้นไปมา ทีว่านรกฮกเหมือนโม่งหมา งืดใจ๋แต๊นา สูยังปากั๋นลู่เข้า เปิ้นว่าเสือตั๋วว่าพระเจ้า อย่าหลงมัวเมาลูกรัก กำตี้ป้อสอนย้อนว่าป้อฮัก ป้อกั๋วลูกเต้าไปนอน หื้อลูกจ๋ำไว้เป๋นอุทาหรณ์ ควรพึงสังวรกูลบิดาเจ้า กั้นต๋ายแล้วจักมีใผสอน ก่อนจะเข้านอนหื้อไหว้พระเจ้า ขอเทิดทูนบุญคุณพระเจ้า หื้ออยู่ตี้คาเตี้ยงเต๊า อายุแก่เฒ่าเนิ่นหนาย ขอจบบรรยายเต้านี้เต้าอี้ก่อนแลนายเหย อันนี้ก็เป๋นของแม่อุ๊ยศรีแก้ว ศรีรินทร์เน่อ ปี้น้องต้านผู้ฟัง คุณแม่อุ๊ยศรีแก้ว ศรีรินทร์ บ้านแม่แก้วน้อย ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่ เขียนมาหื้อ ขอหื้อคุณแม่อายุมั่นยืนยาว บ่หื้อเจ็บเป๋นหยัง อายุ 120 120 นะแม่เน่อ ถ้าเถิง 120 แล้วก็หื้อป๋ายไปแหมเก้า ถ้าเถิง 129 แล้วป๋ายไปแหมเก้า อยู่กับลูกกับหลานไป ใจ้ๆ เป๋นร่มโพธิ์ร่มไทร ขอหื้อ มันมีแหมหลายบทอยู่ บ่ได้เอามาอ่าน บ่ได้เกา ต้องขอสุมาอภัยตวย อ้าว ก่อนจะฟังธรรมะที ปี้น้องต้านผู้ฟังตังหลาย มาฟังกาบธรรมม่วนๆ สักต๋อนก่อน แล้วก็เดี๋ยวก็มาฟังธรรมะทีต่อ ป้อหลวงก็จะได้พักสักกำ ก็เดี๋ยวก็มาปะกั๋นใหม่ เจิญครับ สาธุเจ้านาเลยผ่านแผ้ว ได้ตั้งองค์ตั้งใจ๋ไว้ดีแล้ว เข้าสู่อาวาสแก้วฟ้า ธรรม ตั้งใจ๋บำเพ็ญถือศีลประจ๋ำ น้อม นบพระองค์คำสัพพัญญูเจ้า เป๋นบุญกุศลบ่อับจนแต่แล้ว สาธุเจ้านาเจ้า ก้อยทำไป อาจจะในวันนี้ต้านตังหลาย ตังหญิงและจาย มาพร้อมกั๋นมากมาย วันปะลานตี้นี้ ตังคนก็มาจากกล่าวจื้อว่ามาฟังธรรม มาร่วมกั๋นอนุรักษ์ฮักษา และสืบสานวัฒนธรรม ประเพณีอันดีงามว่าอั้น ประเพณีก๋านฟังธรรมมหาชาตินั้น โบราณอาจ๋ารย์นั้น เปิ้นปฏิบัติสืบกั๋นมา เมิ สารรุ่งเรืองไร้ไปกว้าง มารวมกั๋นสรรสร้างไป วัฒนธรรมประเพณีเมืองเจียงใหม่เฮานี้ มีจื้อเสียงดังไกล คนเมืองไหนๆ ตี้มาใจ๊ก็หลงใหลบ่น้อย มาเป๋นแสนเป๋นร้อย จื้นจมวัฒนธรรม คนเจียงใหม่มีน้ำใจ๋งาม ประชา มีมา แต่ต้านมัน จริงใจ๋เป๋นมิตรบ่กึ๊ดล้างผลาญ จ้วยเหลือ เจื้อจานปี้น้องเหนือใต้ โอบอ้อมมาลีน้องปี้ใก้ใก้ บ่ว่าคนใด กำอู้กำจ๋า ภาษาลาว จิตใจ๋บ่เฟือนไหวหนักแน่น ซื่อสัตย์แน่นแฟ้นจริงจัง เจียงใหม่เฮานี้เหมือนมีมนต์ขลัง เพราะมีพลังเด่นดังทุกด้าน กล่าวเป๋นกำขวัญตั้งจะเล่า ต้านม่วนลำมีมา ดอยสุเทพเป๋นศรี ประเพณีเป๋นสง่า บุปผาชาติ ล้วนงามต๋า น้ำลำก้า นครพิง มันเป๋นความจริง บ่ได้อิงแอบอ้าง เป๋นเพราะหมู่เฮาตังหลาย จ้วยกั๋นสรรสร้าง จึงได้เกิดมามี มา เพ นั้นบ่ควรละสา ประเพณีล้านนา สืบสานกั๋นเข้ารวมพลัง จริงจังแบบเป้า จ๋ำละจิตใจ๋ต๋นตั๋วนั้นเล่าดีงาม จ้วยกั๋นค้นคว้าศึกษา ติดต๋าม เปียรพยายาม เปื้อความก้าวหน้า หื้อนพบุรีเฮานี้เจิดจ้า ได้พัฒนายาวไป มาฟังธรรมวันนี้ อย่าละใจ๋คลา หมั่นปฏิบัติไป ต๋ามมรรคาสัพพัญญูเจ้า อันก๋านฟังธรรมมีอานิสงส์มากแต๊เล่า หื้อต้านเจ้าแป๋งใจ๋ดี ดี กุศลบุญตานเยื่องนี้บ่หลีกลี้ถอยหนี ประหนึ่งนาทีจุ่มเย็นใจ๋เจ้า เทพเทวาเปิ้นมาอยู่เฝ้า ปั๋นปอนหื้อเจ้า โอ้ย ใจ๋ หื้อศรัทธาป้อแม่ปี้น้อง เปื้อนพ้องใก้ไก๋ นึกกึ๊ดสิ่งใด สมใจ๋ตั๋วหน้า สุขก๋ายสุขใจ๋ พลังแก่กล้า ปาปบแต่ผู้คนดี ตั้งแต่วันนี้ อย่ามีถอย โห เตปะไทยเบื้องบน บันดลจ้วยตุ้ม ทำก๋านงานใด ใผๆ โอบอุ้ม เป๋นหมู่เป๋นจุมพร่ำมาพร้อม สุขสามประก๋านประสานนอบน้อม มีใจ๋อบอ้อมอารี ทุกวันค่ำเจ๊าอย่าได้โศก เกษม เปรมปรี เป๋นดีไปหน้าจู้คนแลนา ก็ผ่านไป พี่น้องต้านผู้ฟัง ธรรมท่านนึ่ง โทรมา ขอฟัง อะหยังก็ ลูกบ่ฮู้กำป้อแม่เนาะ แหม มันอยู่ตวยกั๋นในเฟซนี้ปอดีเนาะ ก็เดี๋ยวจะเปิดหื้อฟังเน่อ แต่ว่าจะเปิดธรรมทีก่อน เพราะว่าตะกี้บอกหื้อเปิ้นว่าจะหื้อฟังธรรมทีเนาะ ก่อนจะฟังธรรมที ตึงฮ้องขวัญนางมที โดยหลวงป้อวัดหลวงละปูน มาฟังข่าวก่อน ข่าวบนนี้เมินแล้ว โดยคุณแม่อำพร ตันคำปวน บ้านสันกลางเหนือเน่อ โลกอนิจจังทุกขังแต๊เล่า คนแก่คนเฒ่าต่างเศร้าโศกา เมื่อมานั่งคิดเป๋นปริศนา เป๋นสันใดจาเถิงมาอย่างอี้ คนเฮาตึงวันเดือดนันป่นปี้ หยังมาบ่ดีเจิ้นล้ำ ตี้ดินเต้าใดก็ปากั๋นขายไปจ๋นเสี้ยงซ้ำ ทำแป๋งใจ๋ป้ำเฮฮา จับใส่ลางพ่องนั้นสำคัญนักหนา ตี้สวนตี้นาเปิ้นหาไว้หื้อ หวังจักสุขใจ๋ ซ้ำไก่ปู้ตื้อ แบ่งขายเต้าฮือบ่าค้าง ตกปางไปลูนอดูลอ้างว้าง ของมันบ่ล่างดีทำ ป้อแม่สอนไว้จะได้บ่จ๋ำ หันแก่เงินคำ หน้าดำก่ำเศร้า ตี้สวนปลูกยาปลูกข้าว เก็บขายเปื้อเอาเงินใจ๊ เจ้นลูกเจ้นหลานตุ๊กข์ผานยากไร้ จักอยู่กั๋นได้ได้จา ตี้เฮาฮู้นั้นสำคัญนักหนา บ่ใจ้งอกมาเหมือนคาเหมือนหญ้า ถ้าเฮาขายไปแล้วในวันหน้าจักมีไหนมาแถมแล้ว ควรคิดหื้อดี คนมีแต่เก๊า เปิ้นเจื้อคนเฒ่าฟังกำ เปิ้นฮักษาไว้บ่ได้ถลำ บ่เกยจ๋ำนำ ยกตำยื่นกู้ เปิ้นฮีบเปิ้นหาตั้งหน้าต่อสู้ เพราะความเอ็นดูลูกฮัก หวังหื้อลูกหลานสุขบานยิ่งนัก ฟูมฟักเปื้อหื้อดีงาม แอ่วเซาะสอดไว้ มีไหนเซาะถาม เปียรพยายามติดต๋ามฟู่อู้ งานหนักก็เอา งานเบาก็สู้ เปื้อหวังก๊ำจูลูกไท้ ตี้สวนตี้นาเซาะหามาไว้ เต้าตี้หาได้เอามา บัดเดียวเดี๋ยวนี้มีไหนจะหา ตี้ไฮ่ตี้นาปู่ย่ามอบหื้อ ใยบ่ฮักษาหยังมาซื่อบื้อ ตี้ดินเต้าใดบ่ค้าง ลูกหลานตังหลังมีหวังอ้างว้าง เขียมตี้ปลูกสร้างเต๋มที จ๋ำเป๋นต้องย้าย คดค้ายถอยหนี ตี้ดินบ่มีเป๋นดีใค่ไห้ บ่มีหยังเหลือตึงเหนือตึงใต้ เพราะมีเต้าใดก็เรียบร้อย เผื่อฮู้เค็งน้ำต๋าปอย้อย มีแต่เศร้าสร้อยสมสาร เติงคาบเติงมื้อต้องซื้อข้าวสาร เซาะหาทำงานเยียะก๋านนอกบ้าน ใค่ปลูกใค่ฝังหมดหวังทุกด้าน แสนทรมานยิ่งล้ำ เงินทองได้มาก็ปาเสี้ยงซ้ำ หัวอกสะแม้งกิ๋นแหนงได้ขาย เปื้อฮู้ปอวายใจ๋หายใจ๋เต้น มีงัวมีควายเก็บขายเป๋นเส้น เขียมบริเวณตี้ไว้ เข้าของตี้ดินต่างถิ่นนั้นไซร้ ปอเปิ้นซื้อได้เน่อหน่าย ล้อมฮั้วเรียบร้อย เป๋นถ้อยเป๋นสาย เพราะกั๋วงัวควายวุ่นวายออกเข้า กึ๊ดแล้วเสียใจ๋ นั่งในกระเซ้า มีแต่ซบเซาต่ำก้อย ขอร้องเต๊อะหนา อาวอาใหญ่น้อย กึ๊ดหื้อถี่ถ้อยดูไป จ้วยบอกปี้น้องเปิ้นป้องใก้ไก๋ วงศ์วานเครือใย จ้วยไขกล่าวต้าน จ้วยกั๋นฮักษาตี้นาตี้บ้าน จ๋ำศีลกิ๋นตานไปเต๊อะ หมั่นก๊าหมั่นขาย มีลายเป๋อเลอะ มีเยอะ บ่ต้องลวนเล ตี้ดินมีไว้ อย่าได้ไขว่เขว ฟั่งรีดฟั่งเต ฟั่งเล่ขายเสี้ยง เพราะเป๋นห่วงกั๋น กั๋วมันจะเกลี้ยง บ้านนอกในเวียงหมดลึ้ง ใผว่าจาใดจะไปใจ๋ปึ้ง เสยไว้มันตึงดีเอง ขอจบเต้านี้เต้าอี้แลนายเหย อันนี้เรื่องก๋านดำรงจีวิตของคนเฮา ลวดไปแผวเรื่องสอนลูกสอนหลาน รวบกั๋น ถามเรื่องนึ่ง เรื่องวัฒนธรรมล้านนา หนังสือสารบัญเนี่ย ปี้น้องต้านผู้ฟัง มีในนี้หมด เดี๋ยวจะอ่านสารบัญหื้อฟัง มีคนโทรหา ว่ามันมีละกา กั๋นเดี๋ยวป้อหลวงจะทำไว้สัก 100 เล่ม ในวันอาทิตย์ตี้ 4 มีนาคม 2561 วันตอดผ้าป่าวัดร้องอ้อ ป้อหลวงจะทำไว้ 100 เล่ม ในนี้มันจะมีวันดีวันเสีย วันและเดือนตี้ต้องห้ามตั้งศาลพระภูมิ ตั้งศาลเจ้าตี้ ตั้งแล้วมันเป๋นจาใดมันดิ้ง มีเหมือนเปิ้นนั่นน่ะ แต่มันมีฤทธิ์ มันมีเตื้อนา ปี้น้องต้านผู้ฟัง บางผู้บางต้านมาบอกป้อหลวง ขอไปเนี่ย อันนี้หื้อกั๋นด้วย ด้วยความตี้เคารพนับถือ เจื้อว่าเฮาทำได้ เฮาก็ถามว่าทำเนี่ยหยัง ทำเปื้อมันพร้อมเปิ้นกา ทำหื้อมันเหมือนเปิ้นกา หรือว่าเฮามีจุดประสงค์จะทำเนี่ยเปื้อหยัง มันมีนะ ปี้น้องต้านผู้ฟัง บางคนทำเปื้อธุรกิจบ่ค่อยดี ก๊าขายก็บ่ค่อยขึ้น ปี๋นี้มันเป๋นจาใด หาหยังก็ยาก บางทีนัดกั๋นแล้วจะได้แต๊ๆ เออ หายแซ็บเนี่ย โอ้ ขอมาปรับศาลใหม่เต๊อะ บางคนมีศาลอยู่แล้ว ทิศมันถ้าจะบ่ถูกเฮ้ยลูก ไปหาหมอตี้ไหนมาหมู่ เอาเฮาไปปรับหื้อ ก่อนตี้เฮาจะลงมือทำนะ เฮาต้องกึ๊ดว่าเฮาจะทำเปื้อหยัง ปี้น้องต้านผู้ฟัง ถ้าเฮาทำอย่างเปิ้น หื้อมันเหมือนเปิ้น ก็เยียะอย่างเปิ้น เฮาบ่ทำก็ได้ เพราะอะหยังมันอยู่ตี้ใจ๋เฮาหมด แต่ถ้าเฮาจะทำเปื้อความเจริญรุ่งเรืองตั๋วเก่า เฮามีจิตศรัทธา เฮามีใจ๋อยากจะทำ ใผตึงขัดบ่ได้ ห้ามตึงบ่ได้ บ่ต้องทำ บ่ต้องทำ เครียดหื้อเปิ้นซ้ำๆ ถ้าต้านตั้งใจ๋จะทำด้วยความเจื้อของตั๋วเก่าก็ทำเต๊อะ ถ้าทำเหมือนเปิ้นนี่บ่ต้องเยียะ ต้องไปหาวันหื้อดี เนี่ย ในหนังสือเล่มเนี้ยจะมีวันและเดือนตี้ต้องห้าม แล้วนอกนั้นก็มีกรรมเวรตาน มีกำยอคุณพระเจ้าเนาะ เวรตานขึ้นบ้านใหม่ กำถวายผ้าป่า กำถวายสลาก กำถวายสังฆทานทั่วไป กำถวายอุทิศเถิงคนต๋าย สุมาแก้วตังสาม ก่อนตี้เฮาจะปิ๊กบ้านเนาะ มีกำสงเคราะห์ แล้วก็มัดมือ ฮ้องขวัญมัดมือคนบ่สบาย มีในนี้ เรียกคนตี้อยู่บ่สบาย 3 วันดี 4 วันไข้ ไปตี้ไหนก็บ่หายสักเตื้อ คนแต่ก่อนนี่เปิ้นชอบจะฮ้องขวัญ เออ ขวัญมันได้ไปอยู่กับเนื้อกับตั๋วก็หาย เอาป้อน้อยป้อหนานไปฮ้องขวัญมัดมือหื้อ เตื้อก็หายไปเหีย บ่เจ็บเป๋นหยัง อยู่ดีสบาย กำฮ้องขวัญแต่งงาน มีในนี้ นะ สัพพีแป๋ของคนสมัยก่อนก็มีในเนี้ย มีนี่หลายอันหลายอย่าง กำปู๋จาเตียน สะเดาะเคราะห์ปู๋จาโจค สืบชะต๋าเตียนใจ๋ อะหยังมีในนี้ ปี้น้องต้านฟังหนังสือเล่มเนี้ย เดี๋ยวป้อหลวงจะทำสัก 100 เล่ม เอาไว้หื้อต้านตี้ยังบ่มี ก็ในวันอาทิตย์ตี้ 4 มีนาคม 2561 ก็เป๋นรุ่นตี้ตอดผ้าป่าสมทบทุน สร้างกุฏิสงฆ์หื้อมันแล้วเสร็จ ในวันตี้ 4 เฮาจะมีก๋านถ่ายทอด ต้านตี้อยู่ตางบ้านก็สามารถฮับฟังได้ แล้วช่วงบ่ายโมงไปเถิงบ่าย 3 เป๋นเวลาตี้ป้อหลวงจัดรายก๋าน ก็จะได้เจิญปี้น้องตี้มีความสนใจ๋ จะมาอ่านค่าว หื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋นตี้วิหารวัดฮ่องอ้อ แต่ว่าเฮาบ่ได้แข่งขันกั๋น ป้อหลวงก็จะมีสินน้ำใจ๋เป๋นค่ารถหื้อ ถ้าได้หมู่ จะมีรางวัลมอบหื้อ บ่ใจ้ป๋ากระป๋องก็แล้วกั๋นรางวัล สนใจ๋ก็มา และสำหรับต้านตี้ต้องก๋านหนังสือ จองมาก่อนเน่อ เพราะว่าเต้าตี้ทำมาเนี่ย ปี้น้องต้านผู้ฟัง 200 ก็บ่ปอ 300 ก็บ่ปอ เปื้อคนตี้มาตางหลังบ่ได้ เพราะฉะนั้นต้านต้องจองมาก่อน ก่อนจะเถิงวันงานน่ะ ต้านจองมาว่าเจ้าจะไปเน่อ เวลาใด ฮอยได้เขียนจื้อไว้ตี้หนังสือ ถ้าต้านบ่จองมา เผื่อมาลูนเปิ้นบ่ได้สักกำเนี่ย อ่ะ ก่อนตี้จะนำเอาสาระสัปปะมาเล่าฮู้สู่กั๋นฟังต๋ามกำขอตี้ได้ตกลงกั๋นไว้ ว่าป้อหลวงจะเปิดมาทีหื้อฟัง บางต้านก็เตรียมจะอัดละ จะเอาไว้ฟัง อัดไว้เขาแล้วมันบ่ดีสักกำ กำนี้ก็มาฟังเต๋มตี้ จะใจ๊เวลาประมาณ 40 กว่านาทีเนาะ ก็เดี๋ยวเฮาค่อยมาปะกั๋นใหม่ ปี้น้องต้านผู้ฟัง ก็จะเอาค่าวมาอ่านหื้อฟัง หลายๆ บทหน้อยวันนี้ ก็เจิญฮับฟังธรรมที เจิญครับ อิติมาทีแม่มาทีลา ปางเมื่อนางเต้าแม่มาถามข่าวหา สองปุตตาลูกเต้า ในสำนักเต้าเวสสันดร นางเต้าแม่มาสลบต๋ายเหมือน ขอ มิ่งเมื่อมอนขาดต๋ายความหน้า ส่วนพระหนอละหันเหตุการณ์ ตี้ รีบด่วนดีหลี มาสวมหอบอุ้มแม่มาทีเมียแป๋งแห่งเจ้า ว่ามาทีกูเนี่ย มาขาดมรณะไป ลุกก็ลุกมาเต๊อะแม่ยอดหัวใจ๋ ขอนางจะไปมรณาในตี้บ่ควรลาง เพราะว่าเป๋นป่าสิงสัตว์แรดนาจ๊าง และสัตว์สิงนา นา กูปี้นี้บ่มีใผเปิกษา จักส่งสังฆราทำบุญหาเจ้า ขอขวัญมาทีนุชนาถเนี่ย จุ่งปิ๊กปอกคืนมา 32 คน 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 น้องปี้จักเรียกหา หื้อมาอยู่กับก๋ายแห่งเจ้า หื้อมาเสียเมื่อยามวานนี้ หื้อมาอยู่ก๋ายแห่งเจ้าเสียเมื่อยามวาน หื้อมาพร้อมมา อย่าแอ่วนาไพร ขวัญแก้ม ขวัญคิ้ว ขวัญดัง ขวัญปากตี้เกยจ๋า ขา ขวัญหูต๋าในเกศาแห่งเจ้า ขวัญหัตถาหน้านมนั้นนา เกยดูดนาเจยจม ควันแลควันปองแขนนะ โก ขวัญข้างเกยปิ๊งจม ขวัญหลังขวัญหน้า ขอขวัญมาทีน้องลา แม่รีบมาเรียว มา ขวัญแข้งขา หื้อมาอยู่ห้องอัตตา ตังขวัญปาตาเกยเดินต้องเก้า อย่าไปมัวเซาะหาแถมมา จุ่งรีบมาปันมา ปุตตาลูกงาน้อย ตี้นางถามหา กูปี้ถวายตานเสียแต่วันวาแก่พระปู่เฒ่า ขอมาทีน้องเนาจุ่งรีบมาคืน มา นางลุกมาแล้ว จุ่งล้างหน้าล้างต๋า แล้วตั้งใจ๋โมทนาเอาบุญกับข้า ตี้หื้อสองหน่อละถวายมอบมาตานไป ก๋านฮักลูกน้อย ปี้ก็ฮักเปียงดั่งหัวใจ๋ แต่พญาสัพพัญญูใด ปี้ฮักกว่าลูกเต้า ขอนางจุ่งตื่นขึ้นมา แล้วลวดโมทนา มาทีนาฏนั้น ต้วงติ่งอัตตา ติคืนมา จึงปากจ๋าต่อเจ้า พระปี้ยังบ่บอกเสียแต่เมื่อวันวานั้นนา ใค่จ๋าแต่ตน กุศลอันใดมีมากมายล้ำล้น น้องขอร่วมเอาบุญ ความตุ๊กข์นั้น ก็เลยขาดหายสูญ จิตใจ๋เป๋นบุญกับนอน แล้วปฏิบัติธรรมอยู่กับพระเจ้าฟ้า เปื้อบำเพ็ญบุญ ก็มีด้วยประก๋ารดังกล่าวมานี้แล ฟังฟ้า จุ่งฟังละ โมระศรัทธาตังหลาย ตังหญิงจายใหญ่น้อย ก้อยแป๋งใจ๋นิ่มเรียบมาลอย ก้อยดาฟ้า ปางเมื่อพระสิทธัตถ์ได้นิราชจากวังหลวง ต๋นตรงธรรมก็มีใจ๋ใฝ่เอื้อ กับตังสะหลีปิมปาหนอเนื้อ บุตตาลูกเต้าราชนาเตียมโอ เจ้ามาลาลาวา ตังนางใจ๋และนางสนม ละตังมโหรีลมปัดนะก็ และกองเครื่องดนตรี มุ่งหรทัยใค่เน ก็เสด็จเถิงอโนมาณตี พระก็ตรัสโมลีเกศเกล้า มีหรทัยใสบ่เศร้า มุ่งสู่ตางดี บำเพ็ญตุกรกิริยาอยู่ได้ 6 ปี๋ จึงได้ตรัสเป๋นพระมุนีตี้จาวโลกไหว้ แล้วพระหนองเอา ก็เสด็จจาริกโผดฝูงคน มาสงสารปิมปานาถน้อง ตุ๊กข์โศกต้องใจ๋ต๋น บ่มีความผารมในพระสิทธัตถ์เจ้า ลุกมาเมื่อเจ๊า บ่หันพระหนอนเอาราชา ว่าโอยหนอพระปี้ไทย มาละน้องไว้ บ่อาลัยหา นางก็มาเวทนาร่ำไห้ อุ้มเอาราหุลลูกไทย เตียวแอ่วร่ำมาวนข้าง ว่าราหุลลูกน้อย เจ้ายอดบุญขวา พระป้อมาละวังเสียปางเป่าโจ้ย บ่หันแต่แม่ก็ปอหันแต่ลูกน้อย อันบ่ฮู้ตี้ถ้อยเรื่องกำคน ราหุลลูกน้อย เกิดมาบ่ได้หันหน้าป้อของต๋น จักเซาะหาคนใดจักดีเหมือนป้อเจ้า พระป้อมณีละไปแต่เจ๊า ยามค่อนรุ่งราตรี มาแสนต่ำก้อย ความผิดน้อยนึ่ง ตึงบ่มี โต้ษเต้าผงธุลี แม่บ่หื้อได้เป๋นราคีแปดป้อ บ่เกยได้ว่าแดกย่อด่าตอแลหนอ จงจัง ได้มาอยู่ผาสาทรวมซ้อน ร่วมฮักหน่อแป๋งก๋า ก๋านเบื่อหน่ายและจมจัง บ่เกยได้ผันเกี่ยวข้อง ปอว่ามณีละปิมปานาถน้อง หื้อเป๋นฮ้างอยู่คนเดียว หัวอกเมียนี้เหมือนไฟแสนเปลว สมเฉลียวเหยพระม่อนข้า จักผ่อใผไหนคนใด จักดีเหมือนเจ้าหน่อฟ้า ยามเมื่อกึ๊ดคะนิงเติง ก๋างดงป่าไม้ดงไพรเขา พระตะลงเมืองก็จักตุ๊กข์ผานอยากก๋าน จักมีใผไหนมาอุปถากพระเจื้องจันทร์ เหมือนน้องนาฏปิมปา ยามเมื่อพญาสิงห์เกิดในหน่ออาตา จักมีใผมาเยียวยารักษาอยู่ใก้ มีแต่ดงป่าไม้ จักมาเป๋นเปื้อนหน่อผู้ทน ฝูงสัตว์สิ่งร้ายดงไพรสิ่งของ จักมาร่ำวิงวอนร้องสนั่นก้อง จักมีใผไหนมาเป๋นเปื้อนปอง ก๋างแห่งห้องอรัญญา เป๋มปานาถน้องพิราบให้วอนหา ปุณเวทนาบ่ใจ้น้อย อมเอาราหุลลูกน้อย แล้วก็ก้อยบังตา กะเบนละปัดตั๋วห้อง ปอเงียบมอง ยามเมื่อพระสลีปิมเปาหนีเสียจากห้อง ไปผนวดตี้วังตาด ก๋างแห่งห้องอนุมาวันนั้นแลนา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยังปัณณะตัง รัญญามหาปะทะเวง อุณณาเตตวา พรหมณัสสะ ปิยะปุตเตสุ ทินเนสุ ยาวะพรหมโลกา เอกะโกลาหะลัง จะตัง อะโหสิ สาธะโว ดูราสะปุริสะตังหลาย มวลหมู่อันปากั๋นถ้วนหน้าอยู่ดาฟังยังมาตี้ก๋านถ้วนเก่า อันพระพุทธเจ้าหากเตสนามา ส่วนว่าพญาสัพพัญญูตัญญาณอันใดอันประเสริฐ อันโพธิสัตว์เจ้าต๋นล้ำเลิศหากปรารถนาเอาดังอั้น ปิยะปุตเตสุ ทินเนสุ ในเมื่อพญาเวสสันตราต๋นผ่านแผ้ว หากผาสาทลูกแก้วเป๋นต๋า และมีดังอั้นมหาปฐวี อันว่าแผ่นพสุธาอันสังขยาวดาย 240,000 โยจนะ กณนา อุณณาเต ตั๋วก็หื้อข้ามเขือกร้องไหว ไหวหวั่นก้องไปมา เอกะโกลาลัง ก็เกิดเป๋นโกลาหลอันนึ่งอันเดียว ยาวะพรหมโลกา ตราบต่อเต้าเถิงพรหมโลก จาตังอโหสิ ก็เกิดมี ปฐวีไหววาวาด โดยอันลูกรักอัครราชเป๋นต้าน แก่พราหมณาจารย์ผู้เฒ่า อันข่มเต้าเข้ามา ขอนั้นแล อัฏฐา ในกาละนั้น ส่วนว่านางราชมัททีแม่ก็มาเซาะหาส่องสาลีลูกเต้า เดินออกเข้าตี้อาสรม ริมจมคมและโรงน้ำ ตุ๊กข์ไกลกำละนา ตุ๊กข์นาตี้ห้วยหาด ตุ๊กข์ตี้ตาดเหวผา ตุ๊กข์ล้อมคาและจอมปลวก ตุ๊กข์บวกน้ำสะละนอง นางมัททีนั้นก็มาเซาะหาส่องสาลีลูกเต้า เดินออกเข้าตี้อาสรม ริมจมคมและโรงน้ำ ตี้ใก้กำโบกขรณี ตุ๊กข์นาตี้ห้วยหาด ตุ๊กข์ตี้ตาดเหวผา ตุ๊กข์ล้อมคาและจอมปลวก ตุ๊กข์บวกน้ำสะละนอง นางก็มาปองไต่เต้า แม่มัททีนั้น ก็มาสยบเต้าตายไป อัฏฐา ในกาละนั้น ส่วนว่าพญาเวสสันตราตนผันแผ้ว ก็มารองรำไห้ เรียกขวัญ ว่าลูกก็ลุกมาเต๊อะ เมียรักยิ่งเสมอ ขวัญนางอย่าไปล่าดงนาเถื่อนทอง ขวัญนางอย่าไปอยู่ตี้ผาจ้อซ้อน เหลือบมาเร้าพาย ขวัญนางอย่าไปอยู่กับหมีมัน และฟันเปิ๊บโขกกอง ขวัญนางอย่าไปอยู่ตี้ผาเตศ ด่านอุดม ขวัญนางอย่าไปอยู่ป่าตางป่ามันป่า ด่านผีต๋ามอย ผีเสื้อห้วยแบ้วบางฮ้องโอยเสียงเหมือนคน ขวัญนางหนอ อย่าไปอยู่จิ๋มผีคนกะว่าลิงลมจอนแจ้ ขวัญนางอย่าไปอยู่จิ๋มต่ำมัน แก๋มกับหมู่ทาลายปอง ขวัญเจ้าอย่าไปอยู่จิ๋มเห็น ปังปอนดังอี้ ขออาราธนา 32 ขวัญมาตี้นุจนาถนี้ จุ่งรีบมาคืนมา หื้อมาตังขวัญเมือเบื้องซ้าย ตี้แม่เกยกอดเอากั๋นหา มาตังขวัญมือเบื้องขวา ตี้เกยลูบหลังจารีปี้อ้าย หื้อมาตังขวัญป๋าต๋านางเกยยกย่าง ล่าต๋ามป่าดงลี แม่มาทีวอน นางก็มาสยบเกล้าเมือมน ต๋ายไปหน้อยนึ่งแล้ว นางหน่อแก้วก็ได้สติตื่น มาตรา ภิกขเว ดูกราภิกขุตังหลาย ส่วนว่านางราชมัททีอันเป๋นลูกสาวสะหลี แห่งพญามัตตราช มียศอาจลือชางามโสภาเลิศล้วน เนื้อถูกถ้วนเจียงคาน มีบริวารแวดล้อม แหนแห่อ้อม ไปมานางก็อนุโมทนาด้วยใจ๋ใสศรัทธาบ่เศร้า อันพญาเวสสันตรเจ้า ผาสาทลูกเต้าเป๋นตาย ติวุตตปการะนะก็มีด้วย นิยมประกาศดังกล่าวมานี้แลนา ก็ผ่านไป ปี้น้องต้านผู้ฟัง เปลี่ยนกั๋น เปลี่ยนบรรยากาศ ก็มีปี้น้องต้านผู้ฟังขอฟังธรรมทีเนี่ย กับกาบตะกี้นี่ เพื่อเปิ้นจะได้อัดเทปไว้ เอาไว้ฟัง ตี้อัดไว้มันเสียไป ก็มีคนตี้สนใจ๋ฟังนัก ปี้น้องต้านผู้ฟังธรรมทีฉบับเนี่ย ชุดตี้หลวงป้อเปิ้นไปเตสน์ตี้เจียงฮาย มันกะทัดรัดดี แล้วเฮาจะสังเกตเวลา ลีลาก๋านเตสน์ของหลวงป้อเปิ้น เปิ้นจะเมินต๋า ผ่อซ้ายผ่อขวา ต๋ามข้อคิด อาจจะผ่อว่า เอ๊ะ คนมันสนใจ๋ฟังหรือว่าบ่สนใจ๋ฟังเนาะ ถ้าคนสนใจ๋ฟังก็ว่าไปเมินหน่อย ถ้าคนบ่สนใจ๋ฟัง ตัดติ๊กๆ อะ ตัดได้ตี้ ตัดได้ก็ตัดลง ตัดลงจ๋นมันเหลือน้อยเดียว ก็เดี๋ยวอายุ วัณโณ สุขัง พลัง เปื้อถุงย่ามแอ่นๆ แอ่นๆ นั่นแหละ แต่หลวงป้อเปิ้นใจ๊เวลาคุ้มขนาดเลย คนฟังก็ประทับใจ๋ สติของคนเฮานี่ ปี้น้องต้านผู้ฟัง มันจะตั้งมั่นอยู่นี่บ่เกิน นักสุดอะ บ่เกิน 2 ชั่วโมง ถ้าหลังจากนั้นนี่เวละ เฮาสังเกตจากเฮาไปประชุมก็ดี ไปอบรมอะหยังหยังก็ดีเนี่ย แต่ละเรื่องตี้อู้นี่ บ่น่าจะเกิน 20 นาที ถ้าเกินกว่านั้นนี่ โอ้ มันมีหลายฝ่ายตี้ต้องมาอู้ กะเดี่ยวฝ่ายนั้น กะเดี่ยวฝ่ายนั้น ฝ่ายนั้น ถ้าฝ่ายไหนอู้เมินไปหน่อย ฟังแล้วมันสติสตางค์บ่อยู่ละ แน่เฮาหันว่า หลวงป้อเปิ้นใจ๊เวลานี่กะทัด แล้วก็คนฟังก็ประทับใจ๋ ก็ตะกี้นี่คุณแม่เปิ้นโทรมา วันเนี้ย ข้าวปอนักแต๊ ปอหลวงแต๊เนาะ มันมีจั๊ดนักกำเดียว 60 ฉบับ เอามาพิมพ์ไปแล้วสองฉบับ น่าจะประมาณสัก 50 ป๋ายฉบับเนี่ย แต่ว่าป้อหลวงบ่ได้อ่าน เอามาแกะผ่อละ เอามาอ่านออกอากาศบ่ได้แน่ ปี้น้องต้านผู้ฟัง ไม่ยังละอ่อนหัดอ่านหนังสือ มันต้องเอามาพิมพ์ทำไม เนื่องจากเอาออกมาอ่านได้เนาะ ต้องขอสุมาอภัยตวย แล้วเปิ้นก็ถามว่า เอ๊ะ รายก๋านสถานีของวัดฝายหินเฮาบ่าเดี่ยวมันหยังบ่เหมือนแต่ก่อน อีโน่ เอ๊ะ อันนี้นี่ก็บ่ฮู้เน่อ เพราะว่าป้อหลวงก็บ่ได้ติดต๋ามรายก๋านวันค่ำคืนฮุ่ง ก็ปรากฏว่าสถานีเฮาเนี่ยเปิ้นตึงปิด เปิ้นเปิดตลอด นำเอาสาระสะปะ แล้วมันมีรายก๋าน รายก๋านนึ่งเปิ้นฮ้องว่ารายก๋านคลายเครียด เอาคนตี้มีความประสงค์จะมาคลายเครียดนะ มาอู้ออกอากาศ น่าจะเป๋นอย่างนั้น ก็เลยทำหื้อปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ยหลายท่าน ปิดวิทยุหนีไปฟังรายก๋านอื่น และมาหาว่ามันหยังมาเป๋นบ่าแหลมแต๋มแต๊ เป๋นรายก๋านตี้เปิ้นหื้อจาวบ้านจาวบ้านมาร่วมกั๋นสนทนาในวิทยุ เพื่อคลายเครียดเปิ้นหรือคลายเครียดคนฟังเนี่ย คนเฮามันหลายจิตหลายใจ๋ ปี้น้องต้านผู้ฟัง บางคนมันก็ชอบ บางคนมันก็บ่ชอบ จะหื้อมันเหมือนใจ๋กั๋นหื้อหมด เป๋นไปบ่ได้ เพราะฉะนั้น ถ้ารายก๋านไหนตี้ปี้น้องต้านผู้ฟังชอบ ก็หื้อก๋ำลังใจ๋เขา รายก๋านอันใดตี้เฮาบ่ชอบก็ไหลไปเหีย อย่างตี้ป้อหลวงเกยว่าเนี่ย ถ้าป้อหลวงว่านี่ก็ว่าป้อหลวงอู้แฮง อย่างรายก๋านของป้อหลวงเนี่ย ถ้าใผชอบฟังก็มาฟัง ถ้าใผบ่ชอบฟังก็ไหลไปตางอื่น จะไปว่า เออ มาอู้หยังกั๋นเรื่องผีเป่า บ่ใจ้ไร้สาระ ก็บ่ต้องฟัง ถ้าต้านกึ๊ดว่ามันไร้สาระ ไหลไปตางอื่น เพราะสถานีมันมีนัก รายก๋านเปิ้นมีเปอะ ผมฟังเพลงก็ไหลไปฟังเพลงปู้น ผมฟังอะหยังก็ไหลไปฟังอันนั้น อันนี้เป๋นสิทธิของคน แต่ว่ามีกำถาม ว่าแต่ก่อนเนี่ย เปิ้นเอาหลวงป้อพระครูโสภณ บุญญาภรณ์ มาออกต๋อนเจ๊า หลวงป้อเปิ้นจะบอกประมาณสักตี 5 ตี 4 ป๋ายเนี่ย หลวงป้อเปิ้นก็จะออกอากาศตางสถานีวิทยุของวัดฝายหิน ลูกเน่อ ลูกเน่อ เนี่ย อันนั้นคือหลวงป้อมาละ เออ เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาเถิงบ้านเถิงจองแล้ว มาเถิงในหอในเฮือนเนี่ย แต่ก่อนเปิ้นเอาออก แต่บ่าเดี่ยวมันยังบ่มีป้อหลวงนี่เนาะ ก็เดี๋ยวกั๋นจะปรึกษากั๋นก่อนเนาะ แล้วก็บางวัน 3 โมงก็เอามาออกละนี่เนาะ ต๋ามหลักนี่เปิ้นจะออกเมื่อคืน และทีนี้อย่างสูตรมนต์เนี่ยป้อหลวง กู้เตื้อมันออกเมื่อแลงลูก อันนี้ 3 โมงก็เอาสูตรมนต์มาออกละ อีลูก อ๋อ อันนี้ก็ฮับไว้ ฮับไว้ แต่ก็ต้องขอสุมาอภัยตวยเน่อ ปี้น้องต้านผู้ฟัง เนื่องจากว่าบางทีรายก๋านของป้อหลวงเนี่ย มันมีบ่ายโมงเถิงบ่าย 3 เนาะ วันอาทิตย์บ่ายโมงเถิงบ่าย 3 แล้ววันเสาร์เนี่ยมันมี 4 โมงเถิง 6 โมง ออกสองสามสถานีพร้อมกั๋น แล้วธรรมดาอย่างวันจันทร์ก็มี 2 ทุ่มเกิ่งไปจ๋นเถิง 5 ทุ่ม บางทีก็ตี 1 วันพฤหัส 2 ทุ่มเกิ่งเถิง 5 ทุ่ม บางทีก็ตี 1 วันศุกร์ หลังจากต้านนายกรัฐมนตรีปบปะปี้น้องประชาชน ป้อหลวงก็มาเข้ารายก๋าน บางทีก็ 5 ทุ่มจบ บางทีก็เถิงตี 1 แล้วแต่ แล้วต้องขอสุมาปี้น้องต้านผู้ฟังตวย เพราะว่าภารกิจอะหยังหมู่ผีเบามันนัก มันบ่ล้ำได้จัดรายก๋าน เมื่อป้อหลวงบ่ได้เข้ารายก๋าน สิ่งตี้ตางสถานีละลืมบ่ได้ก็คือ เอาหลวงป้อมาแตน นิมนต์เอาเทปของหลวงป้อเปิ้นมาออกอากาศแตนป้อหลวง เพราะถือว่ามันตึงเป๋นหยัง เพราะว่าครูบาอาจ๋ารย์เนาะ ก็เลย ปี้น้องต้านผู้ฟังก็เลยงง ว่า เอ๊ะ กู้เตื้อเปิ้นจะต้องออกเมื่อเจ๊า บางทีก็ออกเมื่อแลงหัวค่ำก้า ออกหน้อยนึ่ง ล้ำเดินอย่างมาออกติ๊กๆ เพราะว่าป้อหลวงบ่ล้ำจัดรายก๋าน นี่ต้องขอกราบสุมาอภัยกับปี้น้องต้านผู้ฟัง และสำหรับข่าวก็มีนัก นิทานก้อมก็นักแต๊นักว่า แต่ว่าต้องเอามาอ่านก่อน อย่างตี้อู้หื้อแม่ฟังตะกี้นะ อันนี้อย่างของป้อน้อยทอนเนี่ย เปิ้นก็เขียนมา ป้อหลวงปอเอามาเขียนได้สักหน้าป๋ายเนี่ย เขียนในสมุด แต่ว่ามันเหมือนกั๋น เกยอ่านไปแล้ว ถ้าเฮาเอามาอ่าน เปิ้นก็ว่า เอ๊ะ หยังเอามาว่าติ๊กๆ กำๆ นี่ มันเขียนมาคนละคน ปี้น้องต้านผู้ฟังต้องทำความเข้าใจ๋ โดยใจ๋คนเขียนตวย อย่างกำๆ เนี่ย มันมีมาหลายฉบับ แต่นี่ของปี้น้อยทอนเปิ้นเขียนมาหื้อ บ่ได้อ่าน เขียนมาเมินละ ป้อหลวงบ่ได้อ่านเมื่อปี๋ใหม่แล้ว เกยเอาของปี้น้อยเจียงฮายอ่านไปละ เหมือนกั๋นเนี่ย แต่มันจะเปลี่ยนกั๋นไปหน้อยเดียว เก้าเหลี่ยม 10 เหลี่ยม บ่เต้าเหลี่ยมใบขา เก้าหนา 10 หนา บ่เต้าหนากำอู้ เก้าโจ๋ร 10 โจ๋ร อย่าได้โจ๋รความคิด เก้าผิด 10 ผิด อย่าได้ผิดเมียต้าน เก้าลั้น 10 ลั้น อย่าได้ลั้นเจ้านาย เก้าขาย 10 ขาย อย่าได้ขายแก่นต๋ากิ๋น เก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาท เก้าขาด 10 ขาด อย่าได้ขาดก๋านทำบุญ เก้ากูล 10 กูล บ่เต้ากูลป้อแม่ เก้าแผ่ 10 แผ่ บ่เต้าแผ่เมตต๋า เก้าหา 10 หา บ่เต้าหาความฮู้ เก้าเก๋ง 10 เก๋ง บ่เต้าเก๋งใจ๋ต้าน เก้าฝัน 10 ฝัน บ่เต้าฝันเป๋นจริง เก้ายิง 10 ยิง บ่เต้ายิงถูกเป้า เก้าเฒ่า 10 เฒ่า บ่เต้าเฒ่าคุณธรรม เก้าจ๋ำ 10 จ๋ำ บ่เต้าจ๋ำใส่ใจ๋ เก้าใส 10 ใส บ่เต้าใสสะอาด เก้าหาบ 10 หาบ บ่เต้าหาบความดี เก้ามี 10 มี บ่เต้ามีคุณธรรม อันนี้ของปี้น้อยทอนเปิ้นเขียนมาหื้ออ่าน ก็ โอ้ มีสาระดี บางกำมันก็เหมือนกั๋น ปี้น้องต้านผู้ฟัง แต่ว่ามันเขียนมาคนละคน อันนึ่งเขียนมาจากปุ้น เมืองป๊าวเนี่ย แล้วฉบับนี้เขียนมาจากเจียงฮาย ฉบับตี้อ่านไปเมื่อ 2 เดือนก่อนน่ะ เกยอ่านไปเตื้อง เป๋นเมืองป๊าวปุ้นเขียนมา เปิ้นก็ว่าอย่างเดียวกั๋นเนี่ย แต่เปิ้นจะขึ้นต้นค่าวก้อมว่า สุราน้ำปิ๊ด กิ๋นแล้วเมาหาย บ่ใจ้เมาดาย สตางค์ก็เสี้ยง สุราน้ำปิ๊ดกิ๋นแล้วเมาหาย บ่ใจ้เมาดาย สตางค์ก็เสี้ยง เออ อันนี้ก็มีความหมาย เปิ้นบ่เขียนกำแปลมาหื้อ ถ้าเฮาจะแปลก็คือว่า เฮากิ๋นเหล้าเนี่ย มันเมากำเดียวน่ะ ปี้น้องต้านผู้ฟัง เมาขนาดอะ จ๋นไปไหนบ่พดบ่แผวนี่นะ ขาไปขึ้นไปล่องเซาะหาบ้านตั๋วเก่าอย่างนี้ก็มีนะ จับซ้ำคนปิ๊กบ้านบ่ถูก นอนเหี่ยข้างตาง ถ้าเป๋นหน้าหนาวเนี่ย เป๋นหน้าหนาวนี่ต๋ายกระด้างไปเลย อันนี้ใผโทรมาหมู่วันเน่อ ฮัลโหล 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 ครับ เออ ฮัลโหล ครับ ฮัลโหล ว่ามาเลย ว่าไง เออ ตี้ว่าตะกี้น่ะ ตุ๊ลุงทองน่ะ ครับ มันออกสาตี 3 อะ อ๋อ ตี 3 ไปฮ้องเปิ้นลุก มันไปมี เออ ก็เลยจะปรับใหม่เนาะ เออ มันออกตี 4 ตี 5 ลูก เออ อันมันลุกนี่เปิ้งกะ เออ ออกตี 3 เออ เออ ลุกเน่อ ลุกเน่อเนาะ ตี 3 เออ ตี 3 ลุกเน่อ ลุกเน่อเนี่ย เดี๋ยวผมสะดุ้งตื่นมาเปิด โอ้ ตี 3 เออ ตุ๊ลุงออกแล้วเนาะ เปิดออก เออ ก็นาฬิกาตี 3 เนี่ย เออ เนี่ย ถ้าสนใจ๋จะเข้ารายก๋านโดยผมบอกเน่อ หื้อเวลาผมเป๋นคนโทรไปเนาะ ครับ ถ้าเตรียมพร้อมมาได้บอกเน่อ ครับผม ครับ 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 สวัสดีครับ ครับ เออ ไปแม่เปิ้นโทรมาเนาะ แม่เปิ้นโทรมาถาม เปิ้นยังปิดได้เนาะ ป้อหลวงก็บ่ได้ฟัง ตี 3 ลุกเน่อ ลุกเน่อเนาะ เออ ก็นี่ปรับใหม่ เดี๋ยวจะไปอู้กับตาง บางทีต้านผู้อำนวยก๋านเปิ้นก็บ่หลับได้อยู่ ปี้น้องต้านฟังน่าเอ็นดูเหมือนกั๋น แต่เปิ้นมีใจ๋ฮัก เกี่ยวกับก๋านเผยแผ่ โดยเฉพาะสถานีวิทยุเนี่ย ต้านก็จะพยายามสรรหาสิ่งไหนตี้มีสาระ แต่ว่าก๋านบ่ได้เตรียมตั๋วของคนเฮาเนี่ย มันตึงมีอย่างป้อหลวงอู้ตะกี้เนี่ย บางทีเฮาตั้งท่าจะจัดรายก๋าน อย่างวันจันทร์ตี้ผ่านมาเนี่ย ป้อหลวงตั้งท่าจะมาเข้ารายก๋านจัดดีอะ ปี้น้องต้านผู้ฟัง แล้วเฮาลืมกึ๊ดไปว่าภาคก๋างวันเนี่ย ละอ่อนเขาทำงานในบ้าน เขามาปรับปรุงในบ้าน สายเน็ตมันบ่ได้ต่อ มันไปขาดตางใดบ่ฮู้ ตางนอกบ้านหรือในบ้านก็บ่ฮู้ เพื่อเฮาจะมาเข้ารายก๋านมันเข้าบ่ได้ เออ ตางสถานีก็บอกละ รายก๋านต่อไปเป๋นรายก๋านศูนย์เรียนรู้ชุมชน โดยป้อหลวงสว่าง ธาตุอินจันทร์ เฮากั้นเข้ารายก๋านเข้าบ่ได้ มันภาวะฉุกเฉิน เปิ้นก็ต้องเอาอันใดนึ่งมาออกแตน นี่ต้องขอสุมาอภัยตวย ฮัลโหลครับ ฮัลโหล ฮัลโหลครับ ฮัลโหล ดับไปละ ฮัลโหลครับ ฮัลโหล ดับไปแล้วเนอะ ดับไปแล้ว ดับไปละ ฮัลโหลครับ อ่ะ มาว่ากั๋นเถิงสาระ ก๋านทำบุญจ้วยหื้อจิตใจ๋ของเฮาเนี่ยงาม ปี้น้องต้านผู้ฟัง มันจะมาตี้ใจ๋เฮาเนี่ย เฮาทำบุญจะได้บุญบ่ได้บุญอยู่ตี้ใจ๋เฮา บุญนี่มันจะมาจ๊ะ ถ้าเฮาม่วนใจ๋ จื้อว่าเฮาสำเร็จด้วยบุญ ก่อนตี้เฮาจะทำก็ต้องตั้งจิตใจ๋หื้อผ่องแผ้ว เหมือนกับเฮาไปฟังธรรมฟังเตสน์ ถ้าบ่มีสมาธิ ฟังก็บ่ฮู้เรื่อง ฟังบ่ฮู้เรื่อง มันเตสน์จั้นดีอะ ถ้าเฮาฟังบ่ฮู้เรื่องก๋ายเป๋นเครียดนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาฟังฮู้เรื่องแล้ว โอ้ มันประทับใจ๋ ได้ข้อคิด ราศีหน้าต๋าก็ผ่องแผ้วสดใส หน้าต๋าก็จุ่ม เมื่อหน้าต๋าจุ่ม จิตใจ๋เฮาดีละ ฮัลโหล ฮัลโหลครับ เมื่อหน้าต๋าจุ่ม ฮัลโหล จิตใจ๋เฮาดีละ แม่อู้ออกมาเลย มันออกวิทยุ ปุ๊บ สวัสดีครับ อ๋อ แม่เต่าไห แม่เต่าไหก่อ ได้ยินก่อ จะไปฟังวิทยุ ฟังก็โทรศัพท์ก็ละ ครับ ครับ เออ แม่เต่าไหโทรมา อันนี้ก็เป๋นแฟนรายก๋านเนาะ เป๋นแฟนรายก๋านมาเมา ผมฟังตุ๊ลุงประจ๋ำครับ เออ ได้เป๋น 4-5 ปี๋ตะ ครับ ฟังประจ๋ำครับ สบายดีเนาะ สบายดี ครับ เออ ก็เดี๋ยวก่อน สักเดือน ครับ เดือนเมษาเนี่ย ดูตั้งฟังกันเต็มตี้ ก็จะเฝ้าวิทยุนะ อันตี 3 บ่ฮู้หลวงป้อมาเตื้อ วันนี้จะมีหยัง อ้ายจะมีหยังฝากท่านผู้ฟัง ฮะ วันนี้มีหยังจะฝากพี่น้องท่านผู้ฟังก่อ ครับ ผมฟังอยู่ครับ ครับผม บ่มีครับ ครับผม แม่เต่าไหเนาะ ครับ อันนี้ก็ปี้อ้ายแม่เต่าไห ฟังรายก๋านมาได้เป๋น 4-5 ปี๋ ติดต๋ามฟังอยู่ตลอด บ่าเดี่ยว จับซ้ำวันเปลี่ยนถ่านวิทยุจัดดี วันนี้ฟังป้อหลวงดีๆ สักกำ เออ บ่มาสักกำ เอ๊ะ ตะกี้อู้เถิงไหนม่วนน่ะ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ คนอกตัญญูย่อมบ่ปบปะกับความเจริญ เถิงแม้นว่ามันจะเจริญนะ ปี้น้องต้านผู้ฟังลองผ่อเต๊อะ สังเกตผ่อ สอนลูกสอนหลานเต๊อะ คนตี้มีความอกตัญญู บ่ฮู้จักคุณใผนี่นะ มันมีความเจริญ ถ้ามันมีความเจริญ มันมีไปเหมือน ก็เดี๋ยวประสบละ ประสบกับปัญหาชีวิต ประสบกับสะปะสะเปด เพราะมันเป๋นคนอกตัญญู คนผู้มีปัญญาหรือมีวิสัยของคนดีนั้น ย่อมบ่ระลึกจดจ๋ำสิ่งตี้ได้ทำไว้กับใผ กับใผ กับใผ เปิ้นบ่จ๋ำ เปิ้นบ่จ๋ำ เหมือนครูบาอาจ๋ารย์ของป้อหลวงเนี่ย เต้าตี้ป้อหลวงอยู่กับเปิ้นมาเนี่ย 10 กว่าปี๋ เปิ้นเป๋นคนตี้บ่ยึดติด และบ่ทวงเอาบุญคุณจากใผ แล้วก็บ่จ๋ำว่าได้จ้วยเหลืออะหยังใผไปพ่อง มีอะหยังกับตั๋ว ตึงเหลือสักอย่างหื้อเปิ้นไปหมด ได้จ้วยเหลือหยังใผนี่ คนอื่นเนี่ย เฮาบ่ดีเอามาอู้ บ่ดีเอาไปว่าหั้นว่านี่ และในที่สุด ผู้ตี้เฮาหื้อก๋านอนุเคราะห์จ้วยเหลือเขาไป ถ้าเขามีโอกาสเขาจะมาสนองพระคุณเฮาในวันหลัง แต่ถ้าเฮาเอาไปอู้ เอาไปว่า เอาไปประจานเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาจ้วยเหลือเขาไปนั้น มันจะหายไปเหีย ก๋ายเป๋นจัง กูไปเอาตั๋วเดียวบ่ได้ ไปขอยืมข้าวมัน 2 ลิตร เอาเหล้าชุดบ้านไปน่ะ ก็ไปอู้เปิ้นฟัง มันก็บ่ใก้เอาละ มีนิทานเรื่องนึ่ง ตี้เปิ้นเขียนส่งมาหื้อ และขอหื้อป้อหลวงเอามาอู้หลายๆ เตื้อ ผมประทับใจ๋ขนาดลูก ประทับใจ๋คนเขียน คนฟังนี่หมู่ว่ามีใผโทรมาหา เกยนำมาออกรายก๋านเตื้อนึ่ง ในสมัยพุทธกาลหลายปันปี๋ ในขณะตี้พระพุทธเจ้าประทับอยู่ตี้วิหารเวฬุวัน เมืองราชคฤห์ ในขณะนั้นจาวบ้านจาวเมืองส่วนใหญ่จะเคารพนับถือพราหมณ์ และก็มีคนแถมส่วนนึ่ง มีความศรัทธาเลื่อมใสในพระพุทธเจ้า หรือว่าองค์สัมมาสัมพุทธเจ้าเนี่ยเป๋นอย่างมาก อยู่มาวันนึ่งมีนางพราหมณีผู้นึ่ง หลังจากไปทำบุญ หลังจากไปทำบุญตักบาตรเปื้อถวายพระพุทธเจ้าเสร็จแล้วก็กลับมายังบ้านของต๋น ก็รีบจัดแจงข้าวป๋าอาหาร เปื้อจะยกมาหื้อผู้เป๋นสามี ด้วยความรีบร้อน ตี๋นของนางไปผะเลิดหกล้มด้วยความตกใจ๋ ก็เลยอุทานน่ะ ขึ้นว่า พุทโธ ธัมโม สังโฆ บ่ากองผู้เป๋นผัวได้ยินน่ะ ปี้น้องต้านผู้ฟัง โมโห โมโห โอ้ย เป๋นจะใดล้ำเหลือ อี่คนชั่วเอ้ยเนาะ มึงจะเยียะอะหยังล้ำเหลือกับพระพุทธเจ้านี่ นี่ว่า หาว่าเมียนั้นไปลักสิเนหาพระพุทธเจ้า ขนาดเถิงมากั้งหาเลย พุทโธ ธัมโม สังโฆ นางพราหมณี กล่าวกับสามีว่า ก็ข้าบ่เกยหันใผในโลก รวมไปเถิงเตวโลก และพรหมโลก บ่มีใผผู้ใดเสมอเหมือนพระพุทธเจ้า ต้านอยากฮู้ว่าพระพุทธเจ้าดีอย่างใดก็ลองไปเฝ้าพระองค์ผ่อก่ะ ลองไปผ่อเต๊อะ ต้านจะฮู้ ด้วยความโมโห ปี้น้องต้านผู้ฟัง โขดหื้อเมีย ขนาดกั้งยังนึกเถิงพระพุทธเจ้า พราหมณ์ก็ลุกขึ้นแล้วก็เตียวไปตี้พักของพระพุทธเจ้า ตี้วิหารเวฬุวัน พอไปเถิงก็ฟั่งเข้าไปเฝ้าพระพุทธเจ้า แล้วก็ทูลถามว่า พระโคดม คนเฮาจะต้องฆ่าอะหยังก่อน เถิงจะนอนสบาย องค์พระสัมมาสัมพุทธเจ้าก็ตรัสตอบพราหมณ์ว่า คนเฮาจะอยู่สุขสบาย นอนก็เป๋นสุข อยู่ตี้ไหนก็เป๋นสุข นั้นต้องฆ่าความโกรธ ทำใจ๋หื้อผ่องแผ้ว ทำใจ๋หื้อสบาย จึงจะนอนอยู่ตี้ไหนตี้ไหนก็สบาย ถ้าใผคนใดฆ่าความโกรธบ่ได้ จะบ่มีกำว่าสบาย จะปะก้าความโศกเศร้า เพราะว่าความโกรธนั้น มันมีพิษยิ่งกว่าอะหยังอะหยังก่อน ความโกรธนี่นะ มันสามารถทำลายสิ่งของแม้กระทั่งหม้อน้ำ แต่ก่อนป้อหลวงเป๋นละอ่อนจั้งไปปะใส่เปิ้นผิดกั๋นนะ ปะใส่ผัวเมียผิดกั๋น เตะหม้อน้ำ หม้อน้ำ บ่ฮู้เรื่องฮู้ราวสักอย่าง เตะหม้อน้ำตกลงปู๊น ดังบึ๊บ เนี่ย แล้วใผเดือดร้อน หม้อน้ำมันจะไปเดือดร้อนอะหยัง ไอ้คนเตะน่ะก็เดือดร้อน ผู้ได้ไปเซาะซื้อมาแตน บ่ากองพราหมณ์ได้ยินได้ฟัง ก็เกิดความเลื่อมใสศรัทธาในพระพุทธเจ้า ว่า เออ คนเฮานี่ ถ้าเฮาฆ่าความโกรธบ่ได้เนี่ย มันจะทำหื้อเฮาอยู่บ่เป๋นสุขแน่นอน ถ้าเฮามีความโกรธ เฮาทำลายความโกรธนั้นได้ อยู่ตี้ไหนเฮาก็จะมีความสุข ตึงก๋ายตึงใจ๋ เกิดความเลื่อมใสศรัทธา ขอเข้ามาบวชในพระพุทธศาสนา ดู เมื่อหลายปันปี๋ผ่านมาแล้วนะ ได้ศึกษาพระธรรมวินัย ฟังเตสน์อยู่ตลอดจ๋นตนเองได้บรรลุพระอรหันต์องค์นึ่งอะ พี่น้องต้านผู้ฟัง อันเนี้ย ความโกรธจึงเปรียบเหมือนไฟ ยามมันลุก มันไหม้ได้กู้อย่าง ความโกรธนี่นะ บ่ว่าสิ่งนั้นจะดีหรือฮ้าย ความโกรธนั้นฮ้อนฮ้ายยิ่งกว่าไฟ เป๋นอันตราย ถ้าควบคุมบ่ได้ความโกรธนั้น มันบ่เกยหื้อคุณกับใผ ถ้าใผใค่ฮู้ก็ลองโขดผ่อเต๊อะ โขดมีตี้ไหนหื้อขนมาโขดหื้อเสี้ยง ถ้าได้โขดเต๋มตี้แล้วมันผ่อคนตั๋วตะหมัดนี่นะ ผ่อคนตั๋วตะหมัดอะ อันนี้ก็มาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านฟัง เป๋นกู้เป๋นกีมกั๋น เป๋นกู้เป๋นกีมกั๋น ยามเดิ็กใผตี้นอนบ่หลับ ก็จะนอนฟังก็ได้ จะลุกมานั่งฟังก็ได้ แต่จะไปเปิดดัง เขาจะขว้างหัว อันนี้เป๋นรายก๋านตี้จาวบ้าน จาวบ้าน ปี้น้องต้านผู้ฟัง มาอู้เป๋นกู้เป๋นกีม กับป้อวุ้ยแม่วุ้ย ป้อน้อยป้อหนาน แลกเปลี่ยนเฮียนฮู้กั๋น ถ้าใผใค่เข้ารายก๋านโทรป้อหลวงก็โทรมาได้ 053110638 ออกวิทยุปู๊นน่ะ โทรมาได้ ถ้าใผจะจัดรายก๋านโทรป้อหลวงก็ได้ เพราะรายก๋านของป้อหลวงมี 3 ชั่วโมง บางที 5 ชั่วโมง วันนี้นี่หมออยู่กับปี้น้องต้านผู้ฟังเถิงกี่ทุ่ม เดี๋ยวนี้จะ 5 ทุ่ม ต้องฟังสัญญาณจากตางสถานี เพราะบางทีเฮาบ่ได้มาเข้ารายก๋านปบปะกับปี้น้องต้านผู้ฟัง เอาอันอื่นมาแตนเรื่อยๆ เปิ้นอาจจะปรับเฮา อยู่ไปเถิงตี 3 โอ้โห เมื่อกายสงบเย็นก็อยู่เป๋นสุข มีธรรมะปลุก งามเสงี่ยมเปี่ยมใบหน้า ผ่อสดชื่นเอิบอิ่ม ผ่อแล้วเย็นนิ่มในต๋า งามซึ้งกว่าดวงจันทร์ในคืนเพ็ญ อันความดีตี้ทำ กลิ่นของมันล้ำเลิศ หอมบรรเจิด ตราตรึงเถิงไหนๆ กลิ่นดอกใดๆ ก็ยังบ่หอมล้ำกลิ่นความดี ความดีของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาสั่งสมไปทำไปเรื่อยๆ มันเป๋นปารมี มันเป๋นปารมี จะเปรียบเหมือนหลวงป้อพระครูบาเจ้าศรีวิชัย นักบุญล้านนาเจียงใหม่เฮาเนี่ย ปี้น้องต้านฟัง ป้อหลวงได้มีโอกาสไปตี้อำเภอลี้ ได้ไปวัดบ้านปาง โอ้โห กว่าจะไปเถิงนี่มันตึงไก๋นักแก๋ แล้วลองอู้เถิงสมัยแต่ก่อนมันได้ขี่รถอย่างเฮาลูก รถถีบก็บ่ใจ้ไปได้นะ มันต้องขึ้นดอยขึ้นเขา ต้องเตียว เปิ้นเตียวอะ ปี้น้องต้านฟัง มีงัวล้องัวต่างเนี่ย อันน่ะ ตี้จะมาในเมืองได้ ครูบาเจ้าเปิ้นอยู่เถิงบ้านปาง ด้วยความดี บุญปารมีตี้เกิดจากก๋านปฏิบัติของเปิ้น ทำหื้อครูบาเจ้านั้น เดินดงไปทั่ว จ๋นสร้างวัดได้บ่ฮู้กี่ เป๋นร้อยๆ วัด ป้อหลวงได้ไปนั่งตี้วัดบ้านปาง ก็มานั่งนึกใจ๋ เอ๊ะ สมัยเมื่อ 40-50-60 ปี๋ก่อน 100 ปี๋ก่อน มันนี่ขนาดไหน ขนาดบ่าเดี่ยวมันยังหมอกอี้ เนี่ย ความดีตี้ทำกลิ่นของมันล้ำเลิศ หอมบรรเจิดตราตรึงเถิงไหนๆ กลิ่นดอกใดๆ ก็ยังบ่หอมล้ำ ก็เหมือนกับกลิ่นความดี หลังจากนั้นก็ได้ไปตี้วัดของครูบาเจ้าพระขาวปี วัดพระขาวปี ก็ได้ไปดู ชื่นชมในปารมีบุญของเปิ้น จาก 50-60 ปี๋ก่อน 100 ปี๋ก่อน มันจะเป๋นอย่างใด วันนี้มันเป๋นอย่างอี้ แล้วจากนั้นก็ไปวัดพัฒนา ก็คือวัด จ๋ำจื้อบ่ค่อยได้ วัดห้วยส้ม หรือห้วยข้าวต้ม หรือว่าห้วยต้ม เป๋นวัดตี้พัฒนา วัดครูบาเจ้าวงศ์ วงศาเนาะ โอ้ เป๋นวัดตี้พัฒนาตี้เลิศ ขยายออกไปติ๊กๆ ด้วยปารมีตี้เปิ้นทำความดี แล้วก็มีแถมหลายรูปหลายต๋นตี้นำเอาฮีตฮอยตี้ประวัติของเปิ้นน่ะ เกยปฏิบัติอย่างใดก็มาปฏิบัติต๋ามแหละ เปื้อจะสั่งสมปารมี ได้พยายามทำความดีทุกอย่าง เปื้อจะสั่งสมปารมี ปี้น้องต้านผู้ฟัง เวลาหมด 5 ทุ่มพอดี ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังทุกคนทุกท่านนอนหลับฝันดีเหมือนกั๋นกู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ